ฉลียดโอกาสนี้มนต์หนึ่งจับน้ำในสาวิกខ្ញុំគ្រាន់តែសូមនិយាយបន្តិចអំពីមជ្ឈមណ្ឌលស្រាវជ្រាវផ្នែកសង្គមសាស្ត្រមនុស្សសាស្ត្រដែលសាកលវិទ្យាល័យភូមិន្ទចសិល្បៈសាកលវិទ្យាល័យភូមិន្ទភូមិន្ទភ្នំពេញហើយនឹងជាស្ថានជាតិអប់រំបានចូលរួមបង្កើតនឹងគឺតាំងពីឆ្នាំ2019មកហើយដោយសារតែមានបញ្ហាកូវីដបន្តបន្តមកយើងក៏អាចបានបន្តកម្មវិធីបតកថាជាប្រចាំប្រចាំខែហើយកាលពីដំបូងដំបូងនោះមានលោកគ្រូសេរីលោកគ្រូសុកសេរីនៅខាងភូមិភ្នំពេញលោកគ្រូជិននីដាហើយនិងលោកបណ្ឌិតថាច់ដេតដែលគាត់ជាអ្នកចូលរួមជាអ្នកដែលផ្ដើមគំនិតបង្កើតជាមណ្ឌលស្រាវជ្រាវនេះហើយទាំង3អ្នកនេះជាអ្នកដែលចូលរួមរៀបចំកម្មវិធីតកថាជាប្រចាំខែហើយកាលពីមុនដោយសារតែអត់មានកូវីដយើងមានអាហារសម្រន់ពេលថ្ងៃត្រង់ជូននិស្សិតដែលចូលរួមនឹងដោយសារតែគោលដៅសំខាន់នៃវិថកថាប្រចាំខែហ្នឹងគឺសម្រាប់និស្សិតថ្នាក់ Master នៅស្ថាប័នទាំង3ហ្នឹងនៅភូមិន្ទចសិល្បៈភូមិន្ទភ្នំពេញហើយនឹងជាស្ថានជាតិអប់រំហើយដោយសារតែកម្មវិធីកាបញ្ញាបត្រជាន់ខ្ពស់យើងរៀនថ្ងៃសៅរ៍អាទិត្យអញ្ចឹងទេបានជាបតកថានឹងធ្វើថ្ងៃសៅរ៍ពេលម៉ោងសម្រាកថ្ងៃត្រង់ពេលបាយហ្នឹងដល់ពេលតែមានកូវីដទៅវាទៅជាចំពេលបាយហើយអ្នកអស់គ្នាអត់បានមកចូលរួមដើម្បីញ៉ាំបាយជុំគ្នាដល់ពេលអញ្ចឹងទៅវាសំទោសផងព្រោះពេលហ្នឹងពេលបាយប្រាទៀតហើយសង្ឃឹមថាបើសិនជាស្ថានភាពកូវីដហ្នឹងវាល្អឡើងវិញហើយគេបើកឡើងវិញយើងអាចជួបគ្នាផ្ទាល់នៅនឹងកន្លែងបើទោះបីជាវាគ្មិនដែលចូលរួមនឹងពេលខ្លះមកពីប្រទេសផ្សេងផ្សេងហើយនេះលោកគ្រូស្ទីវិនលោកជ័យមកពីនៅស្កាវជាឡៃសូហ្វសានៅតូក្យូអានឹងវាជាចំណុចល្អមួយដែរពីកូវីដនឹងដោយសារយើងធ្វើតាមប្រព័ន្ធអនឡាញយើងបានអ្នកដែលជាអ្នកស្រាវជ្រាវធំធំពីខាងក្រៅទៅចូលរួមដែរហើយចំពោះប្រធានបទនិងការបញ្យលផ្សេងផ្សេងនឹងយើងឃើញឈ្មោះនៅក្នុង slide ដែលលោកគ្រូក៏ដាក់បង្ហាញហ្នឹងគឺជាការងាររបស់សាស្ត្រាចារ្យ3នាក់មានលោកគ្រូញឹមសិទ្ធិវិនMasako Marui Yasuharu Miyamoto ខ្ញុំសូមទោសមិនដឹងថាជាស្រីឬប្រុសចាំចាំលោកគ្រូសិទ្ធិវិនលោកណែបញ្យលបន្ថែមបាទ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 ហើយតកតងនឹងរឿងដែលជាតកតងនៅប្រធានបទនេះដែរខ្ញុំគ្រាន់តែនៅខាងបញ្ជាអន្តិចថានៅខាងអឺរ៉ុបនេះឥឡូវនេះក៏គេចាប់ផ្ដើមទទួលស្គាល់ថាបារាំងមិនមែនជាអ្នកខាងអឺរ៉ុបនឹងមិនមែនជាអ្នកដែលទៅរកឃើញអង្គរទេគឺមនុស្សយើងតាមធម្មតាបើសិនជាយើងប្រាប់គេថាវាមិនមែនជាការរកឃើញខ្លួនឯងវាមិនសូវល្បីទេអញ្ចឹងហើយបានជាជំនាន់នឹងភាគច្រើនអ្នកដែលគេមកប្រទេសផ្សេងផ្សេងនេះច្រើនតែមិនសូវទទួលស្គាល់ថាកន្លែងណាមួយដែលគេទៅដល់ហ្នឹងគឺមានអ្នកដតីគេនៅនឹងជារឿងធម្មតាឯទេច្រើនតែទៀមទាឃើញថាតាអ្វីដែលខ្លួនឯងរកឃើញហ្នឹងគឺខ្លួនឯងជាអ្នកដែលតែមួយគត់ដែលរកឃើញអញ្ចឹងដើម្បីឲ្យវាល្បីណាវាជាវិធីធ្វើឲ្យខ្លួនឯងល្បីកាន់តែខ្លាំងប៉ុន្តែជាក់ស្ដែងទៅទូរលដំណើររបស់ជនបរទេសដែលតាំងឧទាហរណ៍ដូចជាជនជាតិបារាំងនៅស្រុកខ្មែរដែលទៅដល់កន្លែងផ្សេងផ្សេងនៅស្រុកខ្មែរបើជាក់ស្ដែងទៅពួកហ្នឹងមិនដែលទៅតែម្នាក់ឯងទេច្រើនតែមានខ្មែរអ្នកនាំផ្លូវអ្នកអីយ៉ាងទៅទៅបីទៅដល់កន្លែងណាមួយដែលគេមិនដែលទៅសោះក៏បានន័យថាមានខ្មែរនោះទៅដែរសូម្បីតែអ្នកបំពេញឥឡូវតាឡៅភ្នំអីអូរ៉ាល់អីដែលតាំងពីដំបូងមកដែលមានអ្នកណាទៅហ្នឹងមិនមានអ្នកទៅធៀបជាមួយអ្នកបំពេញបើថាអ្នកស្រុកនៅហ្នឹងក៏ឡើងភ្នំហ្នឹងរាល់ថ្ងៃអ្នកដែលជូនឡើងហ្នឹងសត្វតាអ្នកដែលនៅស្រុកបណ្ដុំហ្នឹងទេអញ្ចឹងអ្នកដែលជូនជនជាតិបារាំងឬពួកអឺរ៉ុបអីផ្សេងផ្សេងទៀតទៅតំបន់ផ្សេងផ្សេងនៅក្នុងណាទឹកដីយើងហ្នឹងឬមួយក៏នៅក្នុងតំបន់ហ្នឹងសត្វតាមានអ្នកស្រុកហ្នឹងដែលគេជូនទៅជូនមកហ្នឹងទេមិនដែលគាត់ទៅខ្លួនឯងហ្នឹងវាជារឿងមួយបាទជំនាញតែប៉ុណ្ណឹងទេបាទចំពោះរឿងផ្សេងទៀតសូមលោកគ្រូខ្ញុំស្ធាបបន្ថែមទៀតបាទអរគុណសូមអរបានអរគុណច្រើនលោកគ្រូតារាដែលបានណែនាំហើយខ្ញុំបិទបាច់បិទវីដេអូឬបិទវីដេអូទេខ្ញុំមិនដឹងលោកតារាខ្ញុំបិទវីដេអូឬមិនយ៉ាងម៉េចបិទ
บ้านบ้องบัสันชีนนะเนี่ยจะรวมถึงบ้านเคยบ้องสกอลบ้องให้ครานจะเกี่ยวกับมวยน้องไปบ้านสกอลมกนี้บ้มาันนะฮะบ้าให้คมัุนณต่ชอรปาระเทศยังเป็นเอาสำคัญแต่เลยสไลด์นะบ้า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 คุณชราจังจงเรียบสัวต่างออกคณีมดองเทียบบ้านนะยมชั่วยมเทวันชีอดดนิสัตมหาวิทยาลัยโบราณชีจำนวนที่ใบในสกอลจิลัยพมลจะสลับไปสอบไทยนี้ยมเพื่อการในสกอลจิลัยโซเชียลในสกอตแลนด์นะเจจีดมบงยมสมอกุลนะดอลมิเชลมันดอลสราชริพนายสังคมศาสตร์นักมนุษยศาสตร์เมียนโลกดาราโลกบันดาราที่เนี่ยสำรับสำรู้ให้กระทรวงออกกฎดอลไอดอมสกอลเชติกาเฮงสุภาดีได้ดอลอากาศชมมาบังหาอย่างปีกิจการสราชริวบอกขยมก็โดยจีคางสกอลเชลัยโซเชียในปฏิกิริยาเคยประเทศบอลนักชมดาธาจุ่มเนื้อหนึ่งกาปฏิบัติได้ปุ่มเจดได้ในองโกสมโตชมสมเจียนติในนิยมดาชัวของกราวนี้ยมเนี่ยยีเม้นกับบรรทายกิจการสราชริวได้เปิดเฟอร์กับนายสับไงนี้คือท่านเนี่ยครูกฎเชี่ยวศาสตร์จ้าจีโปรเฟสเซอร์มาสโกมารุยโปรเฟสเซอร์ในสกอลเจลัยโซเชียให้หนึ่งลูกครูยาสึฮารุมิยามาโตกวดเตอร์สกขมายตังปีมาปวนผมวรอยกาสบูนเนี่ยครูมารุยให้ลูกครูมิยามาโตกวดเตอร์ตังปีปปนผมบริการสมมุติจะเฟื่องกำนายหนุ่มตีใดหนึ่งขยมกับบ้านโจรุ่มในกำนายนั้นตั้งปีชนะปปนผมบุญร้อยการสมบูรณ์มาเลยโดยลูกครูมียาประตูยังกวดขยมครัวเป็นมือกวดไปเรื่องเฟื่องกำนายไฟนั้นชาได้บาทในหนุ่มตีใดหนึ่งสมโตกวดจองแนะนำแต่ชนะให้มาที่ขยมดักชั่วกวดโจรุ่มต้องออกคดีบาทในซากุมรงนั้นกวดจะเนี่ยกรุบกรอบนะบาทจะอันนั้นบุระอันนั้นกำนายหนึ่งจุดน้องเชิงนี่ขยมดักทายจุดเนื้อดังการปฏิบัติได้ผมจะได้ในองโก้ตามระยะกำนายโบราณเชียในปฏิกิริยาจุดโตเรื่องจุดน้องเชิงนั้นมีนไว้แต่ทำไมได้เป็นเต้นเต้อาการกึศกุมนัดได้ท่มตะเลิงโก้นั้นคือมีนลูกยีเปอร์สาวรวยก็กึศรวยจะให้ให้มีนกลายมามีลูกครูอังจูเลียนมีนเด็กครูอัสเลทอมสันไอ้ก็กดมีนกุมนัดนั้นผมพมรุ่นให้ได้คนไทยก็ในช่วงได้เลิกบอกยีขนาดนี้คนไทยชอบแบบนั้นอย่างนี้กับนายโบราณชีวิตในตีใดนี้เราไปอย่างไปอย่างไทม์จะเลือกไว้ได้เรียนในสายชีวิตมดม้าโดยจะลงยีเปอร์สารวดโดยครูอังจูเลียนครูสเลทอมสันหรือมวยก่อนในตีในสายชีวิตตีเทียนนั่งเก็บบ้านในยีจะมาหาเรื่องโก้ก็บ้านในเชียร์สกายสแคปไว้ได้ขยมจองเลิกยกมาบังฮันจูนทั้งไงนี่บ้านขยมสมานทำไมก็ไม่บาดเปี้ยในขยมเองบ้านพญาเตยโลดาราดับสายนะจะจูนในตามนะเฟซบุ๊กได้ตามออนไลน์นั้นบันทึกได้คือเชียร์ประสาทประพุทธศาสนามหายินได้บ้านสร้างล้างในขนมรีดประบาดใจรมันตีปรำเปิลในจงสัตวัตติดปีโยงตามเสลาจะรักษาเกาะทมติดตั้งในบดมประสาทนี้จับดามมีนเชียสักุมมนุษย์รุ่นน้อยตั้งปีดามสัตว์วัตถิบมบุญมาหมดเลยทำเยอะกับนายสราชิลหรือบ่สกอลเจลัยโซเชียได้จับดามตั้งปีชนะมาป้อนผลบริการสมุนการสมุนุปานโรคเคยท้าติดตั้งในประสาทนี้มีนการวิวัฒน์ในสัตว์ตัวอัปทบผมจะได้ตั้งปีสัตว์วัตถิบมบุญโหดดอลปัจจุบันการวิวัฒน์นุโปลคือเตะโต้หนึ่งจุ่มเนื้อหนึ่งการปฏิบัติบอมนุษย์ได้รถนั้นมันต้องประสานนี่ไอจุ่มนี้สำคัญในบทของฮันไคนี้ท่านดับบงยืนหนึ่งบทฮันจิตูเตอร์ของปีตักต่างคลาสในองโก้ในสมัยกันดาลตรองจุ่มนี้เมนเทนเตอร์เมียนเกเนศึกษาตราชีวปีมุนกาลปีสมัยจำนวนปรางนั้นก็เมียนสายปรางบานสายเชียร์หายได้ให้ทำไมนี่คือมีการรบเคืองฌานไอ้ขยมหนึ่งบางหายตรุษตรุษมีการรบเคืองทำไมวันนี้สายเชียวสอบไงนี่ให้บรรทุกเมาส์ยืนหนึ่งไปเพื่อสาวปีการรบเคืองปีการเทวกำนายโบราณชี้ในปฏิกิริยาได้จิตต่างมุ้ยไอ้บินเจ็บบรรทันท้าปฏิกิริยาในตามีเนี่ยสกปรกประตีกรบโบชีบมันจะได้ยืนโยธาตัดตาได้ยืนรบได้ยืนรบเคืองในปฏิกิริยาชี้จมไหนมุ้ยช่วยบรรพลือบรรทันดอประวัติสังโกมันโดยเฉพาะได้กิจท้าขมายบอกบองจองโกนี่สมัยกันด้านนู้นเลยมันนี่โลกดาราบาน
บางฮันบางมันอะไรนี่ยีตรุตรุไปเรื่องนึงคลาดได้นะบ่าการสลายชีวิตนี้ไปจะเลิกกับนายบรามชีสลายจะรักไอ้กษัตริย์รบในสัตว์วัติรบบุญนึงการสันตินี้จะมวยเนี่ยพุ่มในมดมตีไรหนุบบ่านี่ชีสไรสกายยมดาจะชนะดมใบเอายังมีนะจำในคลีคลาบ่าใบมันติดเจ็บตั้งยังมียุลบ่านี่ชีแผ่นตีดมบอลโกตุเตงชีในยงกรองจองหายได้เมนเตนักเรียนยังสกอร์ได้บันทึกได้ในกลายนะหลบเตอร์บันทึกคลายมีเนคลาในบันไดบันทึกนักยงบังหายติดตั้งติดนี่บันทึกได้ในกลายนี้บันทึกได้แบบนี้ให้ไปยังเมื่อหลบเตอร์นี่บันทึกได้มีนสระสร้างมีนภูมิรหัสบ้านนั้นมีนภูมิศาสตร์สองตัวนั่งเชิงอันในจบนั้นมีนประสาทมวยเนี่ยสกเนี่ยภูมินั้นก็ทายกุกขมเอาบรรดาเนี่ยสลายชีวิตกิดาเนี่ยสลายชีวิตกิหายทานไหนเนี่ยสลายชีวิตหรือมวยคางไหนกิดาพลานะกิดาไหนสละในหนึ่งบ้านนั้นกิดาทากุดกดสวระไปยังอ่านนะกุดติสวระไปยังอ่านกุดสวระไปในอ่านที่สำเร็จทำไมจิมวดทำไมว่าทักไดโซนั่งไงខ្ញុំដាក់នេះសាមតិចទៀតមាននិយាយពីរឿងពាក្យពីឈ្មោះហ្នឹងនេះគ្រាន់តែចង់បង្ហាញពីប្រសាទប្រទីក្តីទេបាទហើយជាមានអ្នកទៅច្រើនតាមទៅទីក្តីហើយចំណុចដែលខ្ញុំនឹងលើកយកមកហាយថ្ងៃនេះមានពីចំណុចធំធំបាទទី1គឺកិច្ចការរបស់មជ្ឈមណ្ឌលស្រាវជ្រាវនិងបណ្ដុះបណ្ដាលធនធានមនុស្សនៃសាកលវិទ្យាល័យ Asosha ចំណុចទី1នេះខ្ញុំអត់និយាយលម្អិតទេខ្ញុំនិយាយបន្តិចសង្ខេបយ៉ាងខ្លីបំផុតពីព្រោះថាតកតុងនៅប្រធានបទនេះការស្រាវជ្រាវនៅប្រទេសក្តីគឺខាងសាកលវិទ្យាល័យ Asosha ដែលមានឈ្មោះជាមជ្ឈមណ្ឌលស្រាវជ្រាវនិងបណ្ដុះបណ្ដាលធនធានមនុស្សនៃសាកលវិទ្យាល័យហ្នឹងបានទៅធ្វើកំណាយស្រាវជ្រាវនឹងយូរឆ្នាំមកហើយតាំងពី1991ដឹកនាំដោយលោកសាស្ត្រាចារ្យយូស៊ីអាគីអ៊ីស៊ីសាវ៉ាគ្រូខ្ញុំនឹងដូច្នេះហើយបានខ្ញុំចង់បង្ហាញជូនឲ្យគ្នាយើងខ្មែរដឹងខ្លះអំពីកិច្ចការនឹងជាខ្លីទេអត់មាននិយាយសង្ខេបទេហើយបានចូលសាច់រឿងយើងថ្ងៃនេះគឺថាទី2ហ្នឹងកំណាយបរានជានៅប្រទេសក្តីទី1ខ្ញុំនឹងបង្ហាញពីគោលបំណងនៃការស្រាវជ្រាវនឹងមិនមែនការស្រាវជ្រាវធំរបស់ខាងវិជ្ជាមណ្ឌលនឹងទេការស្រាវជ្រាវសម្រាប់ប្រធានបទនឹងទេណាហើយនឹងវិធីសាស្ត្រនៃការស្រាវជ្រាវនៃប្រធានបទនឹងនៃអ្វីប្រធានបទថ្ងៃនឹងហើយសង្ខេបអំពីប្រវត្តិសាស្ត្រប្រទេសក្តីបន្តិចហើយនឹងការរកឃើញខ្លះៗកន្លងមកពីការធ្វើកណ្ដាលនៅប្រទេសក្តីនឹងបាទនឹងទីចំណុចមួយទៀតគឺទឹកតាំងខ្លះៗនៅអង្គរនាសម័យកណ្ដាលហើយនឹងចូលដល់ចំណុចសំខាន់ចុងក្រោយគឺកំណាយនៅខឿនព្រះវិហារដែលខ្ញុំនឹងនិយាយលម្អិតនៅថ្ងៃនេះយ៉ាងចូលដល់ចំណុចទី1បាទនេះគ្រាន់តែបង្ហាញជារូបទេមែនតើទៅកិច្ចការនៃមជ្ឈមណ្ឌលស្រាវជ្រាវនៅបណ្ដោះអាសន្នធនធានមនុស្សនៅសកលវិទ្យាល័យសុខាហ្នឹងមានច្រើនណាស់មានមែនតើនៅបន្ទាយក្តីមួយទេមួយទៀតធ្វើកំណាយហើយនឹងថែទាំអីប្រាសាទអញ្ចឹងទៅហើយមានមួយទៀតគឺតកតងរឿងដែលចំណុចធំមែនតើគឺបណ្ដោះអាសន្នធនធានមនុស្សមានគ្នាយើងនៅក្នុងខាងបរានជាអាចដឹងពីរឿងហ្នឹងខ្លះហើយគឺខាងសកលវិទ្យាល័យសូសាដែលដឹកនាំដោយលោកសាស្ត្រាចារ្យអ៊ីស៊ីសាវ៉ាបានទៅស្រុកខ្មែរហ្នឹងទៅបង្រៀនជួយបង្រៀនជា intensive course ណាជាថ្នាក់ហ្នឹងនៅសកលវិទ្យាល័យនៅក្នុងសកលវិទ្យាល័យភូមិន្ទចិត្តសិល្បៈហ្នឹងតាំងពីឆ្នាំ1991មានជាក្រុមទៅគាត់ដឹកនាំទៅមានសាស្ត្រាចារ្យមានអ្នកជំនាញពីជប៉ុនទៅ20 30នាក់អញ្ចឹងទៅជួយបង្រៀនហើយយកនិស្សិតនៅនឹងបរាណជានឹងខាងបរាណជានឹងខាងសាវិកាយកទៅទីកន្លែងបណ្ដោះបណ្ដាលផ្ទាល់នៅនឹងអង្គរបាទជាពិសេសនៅបន្ទាយក្តីហើយនឹងទីកន្លែងផ្សេងផ្សេងទៀតនៅអង្គរវត្តជាដើមឡើយហើយមួយទៀតគឺយើងថ្មីថ្មីចាប់ពី2000អស់ចាប់ពី1999មកយើងមានកម្មវិធីមួយទៀតហៅថាអប់រំមរតកវប្បធម៌បាទថាយើងអញ្ជើញអ្នកភូមិនៅក្បែរប្រាសាទនឹងដំបងទេនៅក្បែរភូមិឯកសារហើយនឹងមានសិស្សសាលាថ្នាក់បឋមសិក្សានិងអនុវិទ្យាល័យ
นกบายปฏิกิริยานั้นมาปฏิกิริยาบอกไล่กับนายยังนั้นยังเป็นยุลนานอมปีกิจการบอกยังในสราชื่อนั้นนั้นปีบวชสาปฏิกิริยาปีใส่หัวหายอย่างเต๋อนั้นยังบอกการยังมาบาทชีวิตเสียยังเราสำคัญเดือดเลยทำไมทำไมบาทให้เลื่อนนะกุศลสลาโดยเคยมีอารมณ์ทางหนึ่งบาทนะให้ใจเขาดอกจับปีปีปอนปีปอนดอกมาบาทยังจับดามเฟอร์ริงรอชนามการงี้อบรมกรรมที่อบรมนะหมดดอกปัปโทนังไปแต่กับพ่อนังหมดดอกปัปโทนังบาทนะบาทโดยมีคือหลวงทอดจังนี่จีกิจการได้ทางสกอลจีไลโซชานั่งทำเชื่อมโดยบานเฟอร์บ้างที่มุ้ยมีในคางลอตันีได้เฟอร์กับนายสายเชียวในลอตันีนั่งอยู่เฟอร์จับตั้งปีชนะมาปวนประมูลร้อยการสับประมุ้ยการสับปัลมาอะไรบ้างยูยูชนะมาหายบ้างไฮมวยเทียดคือจับปีชนะมาป้อนผมบริการสับผมมวยมีนเฟอร์จีกุมโรงชูจุลมาสักการจมวยหนึ่งอันยาทวบสระชูจุลสปินฮางกบวดสับทั้งไงนี่คือปงแต่เฟอร์บ้านนั้นตอนจับสับกรุบนลายเตะไฮมวยเทียดคือคางสกอร์จลายโซชาเปิดแต่โรคเคยรูปในชนะปีป้อนมวยในวันที่ใดนั้นจำนวนปีเราจัดสบูนปองนั้นปดปดรูปปดนั้นทั้งอ่อนนั้นวันยกมาดั่งในนั้นสามตีเปลี่ยนดอมเสียนุองโกสับไงนั้นวันสมีมนุษย์เมื่อได้ไกลนั้นในวันเย็นยังไอเชียร์เมื่อเราได้ปลนไอรูปนั้นเราเคยในวันที่ก็ได้ทั้งอ่อนนั้นยกดั่งทั้งอ่อนคางสามตีนั้นเมนเทนได้จีกับทอมปีคางอีองเต้คางอีองมอลอีกเราจะทำการมาสกอร์จะไล่สุขชามาจูนกรูจีสวาเตยยังก็ยกเทอร์จีสามตีสับทั้งไงตัวปิดเทอร์ไฮชนะปีปอนเปิลนั่งยังปกติเอารถทาบาลเยินเอาไงทาบาลขมายนั่งเอาอย่างยาทัวร์สระจะเนี่ยกรุงกรุงทุ่งน้องสับทั้งไงบาทนี่รูปช่องกระจกห้างปีรูปลอตันนี่บาทนะทัวร์กับนายเนี่ยลอตันนี่ให้กลายมาสับไงนี่มีเตาจีสระอันตีมีเตาจีสระอันตีรอตันนี้นะนั่งจีจีเอาทอมปีเนี่ยรถทาบาลญี่ปุ่นได้ให้รูปคางสดามคางเลื้อในกุมโรงจูโจลสเปียนฮาร์โกวอนั่งบนหนึ่งจับดามจูโจลยื่นเฟื่องกับนายจังดังปีครึ่งบอสปีนั่งให้รูปคางกราวสดามจีในติดกาได้ปุ่งแต่เฟื่องสับไงนั่งจูโจลโกวอนบาทแล้วยังโจดอจำนวนได้ยังเข้มจังเลยอยู่ของไฮในไทยนี่บาทกับนายบราณชีในวิธีก็ได้ยังไม่บังโจดอเตยใช่บาททีมวยคือโจดอโกลมน้องในกาสราชิวบาทกาสราชิวนั้นคือยังจังดังปีกาประวัติระบบวิธีก็ได้นั้นจะตัวมาประท้วงในติดตั้งระบบประสานบาทนั้นจำนวนมวยได้โกลมน้องในกาสราชิวนั้นให้มวยเตี้ยสำหรับไว้เด็กยมจ้องในยีไทยนิดนึงมันนึงโลกดาราบานดึกหลังคล้ายบงไฮจ้องมาไฮยังปีกุมนิดกุมนิดเลยทำไมบอกบองจ้องโก้นังการรุกขึ้นโก้ลังวิ่งเมนเทนเตอร์กุมนิดนั้นการล้างปีปุรบนะจีบเสพรังเรื่องโก้นั้นเป็นกระดาษสัตว์ที่ที่ดอกบุญประตัวปีโลกฮองรีโมโฮนั้นกวาดมาโกในดามตัวสบวนปวนร้อยหกสับปวนใบร้อยหกสับหนึ่งเมนเทนเตอร์เนี่ยเดท่าลูกฮองรีโมโฮเนี่ยรุกเคิงโกรุกเคิงโกนั้นคือดอยซามีนปรางปีเนี่ยได้กวาดมาตัวปีมาอังดูมาดูจันนั้นมาโกนั้นกวาดสมบัติดูดาลาเกรฮันนึงไงกางเย่กวาดนั้นจีเนี่ยได้เนี่ยได้เลิกยังทันเลิกจ้อฮองรีโมโฮนั่งจีเนี่ยได้รบเคยโกบาทวิ่งปราบปีจังนะอันนี้บางยังเมื่อไรเมนเทนเตอร์วีเปียปอนเรื่องวีเตียโต้งตัวนั่งอัตโพลนั่งโกนโยบายบ้านนานิคุมนาซีได้นะนานิคุมนาซีได้ให้ยังเมื่อเคยเนี่ยยังทากิจการสราชิวในบ่อปรางในสกมายสับสายได้เรื่องการอับเรียงโกเรื่องไอ้นั่งเรื่องโจโจสายนั่งเมนเทนเตอร์วีเจตงเรื่องอันนั้นไงเจตงเรื่องโกนโยบายนั่นกลุ่มนั่นไงปัญตายังแจ้งดังอันนั้นยังแจ้งดังท่า
ปรังวิปปจิจังไหมปัตย์ปรังก็ช่วยช่วยสร้อยสร้างโกนชานะชาเหมือนเต้นบอกอัดปรังเต้สร้อยสร้างโกนก็ยังใส่ใส่น้ำประสาทน้ำวิลมเราก็ให้เวลาคือใส่นั่นเองนะอันนั้นยังจะเกิดยังได้ถ้าเป็นเมียนเมียนเมียนนะเมียนนะเอาไปจะเมียนวิมินไปจะเมียนบาทนักนั่งนั่งปนยังโยทำไปจะเมียนไปชานจริงเอาไปจะเมียนได้ปรังก็มาช่วยนะเรื่องแบบปทอเรื่องประสาทนั่นก็นะยังมันยังเรื่องใส่ให้มายางตีเรื่องนั้นคือทางในตัวสวอตมาป้วนผมใบรอยดามตัวสวอตป้วนใบรอยหกศพนั้นปูอังเคลยังดังชราคดีให้นะเรื่องนั้นปูอังเคลนั้นก็ปงริกอัตโปรบอกลูน่านาซีอักในนั้นครั้งนะนาซีนาซีอักในนั้นเจ็บแสนนั้นเป็นนั้นคือทางมีนน่ะมีนเนี่ยน่ะพนิรัฐบาลบอกอังเคลบานมาองโกในตรงเวียงชนามตัวสวอตป้วนรอยป้วนใบรอยหกศพเนี่ยอันนั้นง่ายจำนวนนั้นง่ายประหารจีประหารกฐาปลุยบารมนะคือกฐาใส่แต่ผงเรื่องอัตโพลบอกครูนั้นใบกรุบกรองดักนวมนะขมายหรือดักนวมหรือเธอใส่หนังโกนั้นจำประหารจะเลิกเนี่ยแต่รบเซ็งเซ็งเตียนเนี่ยแต่เซ็งเซ็งเตียนทานจังจังบางจีประหารนั้นนะเลิกห้องริมโฮรุเคียมจะรีบจูนไปทางด้านเดียวห้องริมโฮรุท่านจะเนี่ยรบเคียงโกอันนั้นก็ท่าจองท่าเคยไว้ไว้ก็ท่าประหารบ้านมาดอลเคยโกนั้นมาเธอจะใส่หนังโกนั้นบนเกนั่นยิ่งจำหน่อยงวยก็บรรทัดนักน้องกับนัดตราบอกโลกฮองรีมาโฮได้กดได้นำได้กดมาดามตัวสวดมาป้อนผมใบรอยหกสับนั้นก็ต้องอ่านสเพิร์กบอกกดนั้นโดยพยายามได้จะน้องเจอกราบเลยมีดอลจีโยของกราบนั้นอัดมีดบ้านในยีท่ากดนั้นจีนเราเคยโกไอ้บนเกมันได้อัดมีดได้อัดมีดในครอนท่ากฎบานเรียบร้อยนั่นยมเลิกจะปีจมในสำคัญก็เรียบรวบจะซาอังโกนั่งสบายนะคนใต้ก็เรียบรวบทาขมายพลิกอังโกขมายพลิกถึงอ้ออังปีสนามได้ดอกจานในสำนองอังโกวัดได้บานสร้างได้บุกเก็บบล็อกบอกลุ่นอันนั้นอยู่จมในจากย้ำจังเลือกอยู่อังหายบ้านแล้วยังได้จีสำนัวได้สำนัวทาตาขมายเปิดจีไปบังเจ้าอังโกตาเกลอเคยโกวิ้งตาขมายปัจจีพลิกอังโกถึงสองเมตรได้หรือเตะได้เจอจำนวนสูงหายตักยมเลิกโยกเรื่องปฏิกิริยาในตัวมวยนั้นโยกมาห้องยีนั่งไงนี่บังหันเอายังพิจารณาออกนี่เอายังเพี้ยศาสตร์ออกนี่ภาษายังสอบเปิลฉลาดไอเพี้ยศาสตร์นี่บ้านแบบให้ยมโยธาหรือยังเพี้ยศาสตร์ตั้งท่ากับนายโบราณที่ในปฏิกิริยาไอเป็นเจ้าให้น้องมันทำตรงนู้นแต่เลือกบทสาองโก้นี้สมัยกระดาบแบบนั่นยิ่งจำน้อยแต่ยังจองเลยหายแบบแล้วยังโจดอลตีปีแบบวิธีสร้างในการสร้างเชียวเมนเทนต์ได้ยังมีเมียนชาอย่างนั้นตอนยังเลือกแต่จำน้อยคันคันได้เมนเทนต์คาสกอร์จีไลเมียนนะตบช้างกุมโรงกันนั่นก็เมียนนะวิธีสร้างกีชานะมันได้ยังเลือกจำนวนการได้ไว้จากยังยืนทางนี้นั่นคือเมียนบูนนั่นคือตีมุ้ยคือกุมนายโบราณชีไอทีปีศิลาจารึกให้อากิซารบในศตวรรษที่19นั้นจะจูบเนี่ยสุภีจูบสู่เนี่ยภูมิในกบายภาษาหนึ่งตามแบบอนุเรียบชีบะยังไงยังดังให้เนี่ยทางโบราณชีเนี่ยได้รับเธอกันน้าเยอะดังไปเรื่องหนึ่งฌานให้ช่วงกรณ์อยู่มาด้านนี้ดังไปเรื่องก็ไม่บาดซ้อยมาได้สรุปอ่านบรรดาจอมจอมปิจิบันทามติธรรมมุนนึงให้ได้ไว้บางยังเคยเทวกับนายโบราณชีสับไงนี่เกิดเทวจราเหมือนเต้นแบบมีนทางสถาบันสราชีอันตรายจีดใดจีดใดนั้นเทวจรานะหนึ่งโกนทางกับนายนั้นยังดังท่าการศึกษาปีวัดสร้างโกจีบเสด็จตรงเรื่องโดยริสไลมวยมวยจังปิจราจึงไปจะเลื้อสราชรักให้หนึ่งสลายจารึกนะดังตามสลายจารึกให้บางอย่างปีเรื่องการวัดศิลปะอย่างไม่กี่ศึกษาปีวัดศิลปะศิลปะสาบิสัตสาบิกรรมอย่างเตยก็ปนแต่จำนวนมวยได้ยังเหมือนดังนู้คือท่าเตะตรงเรื่องจีบพิบจันง่ายบอลเนี่ยฟลอกคือท่าเยอะดังเตะเหมือนเตนองปีตามเยอะสลายจารึกยังดังเตะนะสเตอร์แต่เหมือนดังแบบปีเรื่องชีวภาพโรนัลหรือมวยเกือบปีจำนวนช่วยโดยทอมทอมเซมเซมันไม่นานครั้งหนึ่งบอลในการชกโดยบอลเซมเซนั่นคืออัดมีนไอเดออัดดังตามสัญลักษณ์ไอบานเตยังดังปีชีวภาพโรนัลบอลในสต็อกนั่นตามบ้านโดยสารเรื่องมวยโดยสารเรื่องจีดักควานั่นตัวมวยได้ไอสารนั่นมวยได้
ได้เปิดอาชีพตะควานั่งเมาชีพตะควานั่งเมาโก้นักน้องชนะมาปอนปีโรยการสมมุติการสมเปิลนั่งเดให้กำหนดตรานั่งไอ้ได้ทัวร์ยังดังปีชีวิตพีบปีใส่บอลเนี่ยสองโก้นั่งยังไม่ให้นั่งศิลาให้นั่งจำละคละในหนึ่งภาษาบายอนก็ได้ในภาษาที่ในภาษาโกวัดก็ได้ให้บรรดาคางตะคางกลายดับบอลโก้นั่งเวียนโดยภาษาที่ชมาปนโดยเฉพาะให้ดับใบจังดังปีเรื่องนั่งปีเรื่องไอ้เต้ปีเรื่องไปในปีเรื่องชีวภาพรวมในประจำไงบอลเนี่ยตรงนั้นคือทางกำนายโบราณเชียนนั่งดาตุนตีสำคัญไว้ได้ต้องการช่วยเป็นไทม์ตัวเรื่องอันหนึ่งหาไว้บันทานจังในดุจเชียงบานเสสังเกตในหนึ่งจังท้ากับนายบาลานชีไอเออยังดังอมปีกาบิบวัดในบาปทอนของดมบอลนั่งตุ่มเด็ดน้องจมูกดมบอลเซนกิตตามทศสลปะได้ยังเราเคยในสตอปได้มุ่งทศสลปะนั่งมีโดยพีดมีโดยจีเอสไอระบบได้มนุษย์เฟอร์มาลยุบปลาปลาหายวิบใบบะหรือมวยก็บอกชาวอะไรหลายนั่งเต้วิเต้าชี้บอกนั่งไงได้ยังทัวร์กับนายจะเราเคยในส่วนนี้ที่ไอ้ดังบานพอตัวมวยชายประเสริฐยังเราเคยพี่บอกจันมวยฉะนั้นในสายชื่อที่ไอ้ดังถ้าอ๋อพี่จันนั่งเมาตีดับบอลหน้าทัวร์ในจำนวนหน้าอย่างนี้ยังไอ้ดังโอ้โดยเฉพาะดังยังเต้ยไอ้ดังปีจุ่มนุ้ยมวยบ้านรูวิ่งเมาปีจันเมาสกขมาในสัตว์วัติมานสัตว์วัติมานบ้านดังตามระยะวัฏทศลปะไงตามระยะพีดยังไงอันนั้นก็จะจบหน่อยมุ้ยได้คือเธอกำนันถ้าเกิดขึ้นจังสักหน่อยนะตามระยะวัฏทศถึงนู้นยังไอสมานยังไอดังนะอย่างปีกาบอลชายบ้านอย่างสมานบ้านคลาสบ้านให้ดังอย่างปีประเพณีเศรษฐกิจในสังคมอีกเปลี่ยนหรอได้เปรียบเทียบจะมุ้ยนั้นสังคมมนุษย์ปัจจุบันไปเลือกการศึกษาแบบเรียบเฉียการได้ยังเทอกำนัยยังไอ้เทอกำนัยบ้านหายยังตัวหนาไปพีดเท่าพนังบ้านเต้โดยเฉพาะยังดำไปดังปีไปในปีเศรษฐกิจปีสังคมในเป็นโน่อันนั้นยังตรกายโรคปลาบกเชียบเซนเทียดดำไปเตยปิ้งมันแทนใบจุ้ยใบปิ้งตุ่มงูมันแทนตัวเลือกไว้ได้ยังเราเคยปีการเสริมมาโดยเฉพาะเรื่องการศาบ้านหนูเรียบเชียนั้นสำคัญต้องเรื่องแบบเฉพาะสำหรับทางนั้นแบบหนูเรียบเชียนั้นให้เด็กโตเรื่องศิลาจารึกศิลาจารึกมันติดเทียบยมหนึ่งเลิกมาประโยชน์ให้มุ่ยเทียบคือเอกสารรบในสัตว์ปฏิบัติบุญให้นั่งสอนตัวนี้จะมุ่ยผมนะติดเทียบยมมันเลิกมาหันจูยาใช่ไหมได้ยมส่งสุขภาพติดปีปีกระไดเมนเทนเตอร์ในภาษาปฏิกระไดนั่งมีศิลาจารึกนามุ่ยบ้านยีธาสลาจะรักษาเป็นได้ก่อนเมียนเย่สลาเพ่งเซ็กก่อนเมียนเย่ท้าปฏิกได้นั่งสร้างนักนองชนามนาปฏิกอดสลายนาเนี่ยสร้างไอ้ก่อนเมียนเทเมียนบานเย่เทเรื่องนั้นปัตย์ตามมันเยกาศึกษาสาวจิ๋วภายในศิลปะโดยจิโลกสมดาลิสมดาในเอกสารยุคนั้นโลกฟิลิปสแตนนั้นได้กวาดบานศึกษาอันปีปราสาทบายอนนั้นกาบิบวัดในศิลปะขมายนั้นคือกวาดเอาอีกกฎรบเคยท้าบางทีกระไดนั้นบ่เมื่อเต๋อจีลบีบจมละกระไดจีเสียกระไดนั้นคือท้าเวดโดยเต๋อนั้นประสาทดอกเตยเตี้ยนขนมรีโดยขนมรีบบ่ไหนใจมันตีผมเปล่าดูเช่นหายบางทีบางทีกระไดนั้นคือเกิดดังทานดูเช่นเต๋อท้าเฟิร์ล้างคือดังขนมรีจมัดบาดใจมันตีผมเปล่าให้อุตุดอลปุตสนามหาจีนโดยประสาทเสียดอกเตยเตี้ยโดยบ่ยอนโดยตะพรมได้มีสลายจระดักโดยบางทีตะพรมได้มีสลายจระดักโดยสับคันไอ้ละนึงละให้ชมดักชนะแบบป้อนแบบร้อยแปดสมบูรณ์สัญญาซูนี่เดี๋ยวใส่ยื่นสอบง่ายเพียงชนะยื่นเจ็ดแต่จำขนมจับบ่อยยื่นขนมติงจำหมดท้าแบบป้อนแบบร้อยแปดสมบูรณ์นั่งเดี๋ยวใส่กระดาษมาอันจังนะเดี๋ยวใช้ตามเปิดเตยยอดเบียนการบ่อแชร์น่าจะบาดทางจังเต็มเบียนเต็มตอนนี้ยื่นปราศรัยทางชนะนั่งที่ชนะได้สร้างปฏิกิริยาอย่างนั้นนะให้ประสาทปฏิปฏิตรุ่มแบบป้อนแบบร้อยแปดสมบูรณ์เตยขั้นแบบป้อนแบบร้อยเก้าสมบูรณ์เตยสมานุสร้างตลาดนี่นั่งสมัยบยอนไอ้ยังเตยให้จำนวนมือเตี้ยว่าตามระยะสลาชะดักสระก็ท้องยังไอ้ดังท่าดมบอลบุตรีก็ได้ถึงรู้นั่งมาดมนั่งดมตีก็ได้ศาสตร์สองไงนั่งคือท้าเป็นเมียนเหมือนเมียนจีพุ่มเมียนจีไอ้นั่งตั้งปีดามศาสตร์ตะวันตีถึงบุญมาผมเลยข้างบยังมือแต่เลือดสลาชะดักสระก็ท้องนั่งบ่าปีพุ่งท่าขนมขนมสลาชะดักนั่งบานริบรวบปีบาทใจมันตีปีบางบัญชีเอา
มันไตรมาฟเฟอร์มาปุ่งริได้มาปุ่งริพุ่มริสรบให้ขนมน้องมีนปฏิกิริยาได้มีนมาดมปฏิกิริยาได้โดยด่ามีนชั่วท่ากดเมนเทนเตอร์จะเซนขนมสลายจะรักด่านะจะเซจิตโตได้ปัญหาเยอะด่างี้ย้อนด่าจิตดองไว้นะกดวิโดยจะคณิตได้โตสลายพิศาสังกัดนั้นวิจิพิศาสังกัดนั้นโตนั้นคนได้ยังด่าจิตกดให้ได้ปีนั้นเวลาจะได้เรื่องธรรมดาได้ให้ได้ปีนั้นคือท้าวีนาเรศาปราจิชมุปฏิได้โหดมาตลอดสัปดาห์หนึ่งนั้นคือเนศราชื่อเกิดท่าจังให้จังดังเรื่องเรื่องปฏิเรื่องปีก็ปีใดหนึ่งอย่างโดยได้บานลมอัดโซมตะอันสุเพอร์หรือว่าลูกครูอังจูเลียนทีมวยคือมูทานเรียนภาษาขมายโบราณนั้นให้มือเทียบมีบานาบันไดบังโซติบันไดพวกมีทอขมายนั้นยศโทนั้นก็จะมีจุดน้องจึงได้รู้ในใดนานั้นอาจจะมือเติมมีครูอังจูเลียนก็ประโยชน์ประโยชน์ลูกอัดปีปีก็ใดนั้นให้มีในกบ่ายที่บ้านตรงไฮในน้องทันตีปีขังดามเอาไฮมีประสาทมวยในขังเชิงปฏิกใดนั้นมีชั่วได้เกิดด่านะเกิดเสด็จกดยังทำกดติสวรานะกดโซยังไงไปยังอ่านจมวัดขมายมาทากใดโซไอ้เนี่ยสรุปหนังเกี่ยวกับขมายชั่วหนังคือทำมีในขนมสลาจะดักไปยังอ่านที่สังสกัดแต่ทากุติสวรานะมีจานะมีในขนมสลาจะดักในประสาทบาดจุ่มชั่วหนังแบบตามประสาทวัติดรอปออกมาเลยชั่วกุติสวรานะมีในหนังโดยเฉพาะมาดมนั่งเวียนเวียนใส่ใส่อยู่มาหายตั้งปีสัตว์วัดที่ผมพูดมันเมนตึบนั่งจับดามเวียนปีสัตว์วัดจ้องสัตว์วัดที่เราปีเมาเตะให้ในสัตว์วัดที่อย่าโดยจิ้มเมาขายสัตว์วัดที่ดับบ่ตามสลายชาวสัตว์บาดชุ่มสัตว์วัดที่ดับในมาดมปฏิใดนั้นยังมือเตะหักเมียนกับนามนุนนั่งการจราบโดยสายน้องสลายชาวบาดชุ่มบานยีปีปิธีบนอิจารในมาดมหนึ่งแบบนั้นจีบเส้นในมาดมมีชั่วนะมีชั่วจีนะกุฏิสวรานั่งใดนั้นให้เมียนจีจีสระแต่สับไงยังหาสระสร้างหนึ่งโดยฉะนั้นกับนามมีเฟอร์ไอทอมดมจังยังอายุบางคลาถ้าพายจีเมียนกับนามมนุนนั่งมาดมนั่งจราบให้บ่ยังในมือประสาทในมาดมนั่งกุฏิจราบได้นะขนมรูปเวียสัตว์วัติดอบน้องมีนช้านะมีนโดยประสาทนะบาดจุ่มไรประสาทปลายรูปประสาทเมย์บอลเมย์ไรบ้างยังมันยืนมาเทให้เด็กยังได้จมน้อยคือเปรียบเทียบโดยซาในขนมปฏิกิริยานั่งมีนคืนเปรียบเทียบมวยได้หนึ่งดูชนะเต้ยยังเลือกแต่สำคัญแต่ยังเลือกอยู่บนยืนใครนี้คือเรื่องคืนหนึ่งไงกระเทือกับนายหนึ่งคืนหนึ่งไงบ้างในอย่างดังให้นายกุกเรียกดังพิจารณ์ดังให้ถ้าเรื่องคืนปริวิหารนั้นวิมีนชนะในแดงโกทมจึงเกิดจิตใจหายยังดังมาตามเอกสารจิตตะควานั้นมีนยีคลาดได้เตะตรงเรื่องจิตตะควานั้นมีนยีคลาดได้เรื่องเตะตรงเรื่องคืนเรื่องมีนบวชนะมีนวิหารนั้นว่ายังมือตามเอกสารทวีจับดามพิจงสัตว์วัติระบายปัญท้ายกิเนสราวชีวกิโยธาได้จับดามซองจิตคืนปริวิหารนั้นสมโตมีนจิตคืนจิตปริวิหารជីវត្តនឹងគឺថាវាចាប់ដើមពីច្រើនហ្នឹងពីសតវត្សទី14ទី16សតថ្ងៃនេះមានអ្នកស្រាវជ្រាវច្រើនណាស់គេកំពុងតែស្រាវជ្រាវឥឡូវអត្ថបទមួយទៅមិនទាន់ចេញទេព្រោះគាត់កំពុងតែចិត្តចេញហើយមានជនជាតិជប៉ុនម្នាក់គាត់ជាជំនាញខាងស្ថាបត្យកម្មគាត់សិក្សាពីរឿងនឹងលំអិតគាត់បែងចែក3ដំណាក់កាលពីខឿនហ្នឹងនៅខ្ញុំអត់និយាយបាត់ទេគ្រាន់តែចង់ថាវាមានអញ្ចឹងអត់ចាំអត្ថបទគេចេញគេយ៉ាងម៉េចទៀតគេគិតយ៉ាងម៉េចទៀតបាទណាហើយខ្ញុំមានដាក់ក្នុងហ្នឹងហើយមានអ្នកសិក្សាពីរឿងដែលបរាំងខែទេរបុឌិកហ្នឹងយើងហៅខឿនព្រះវិហារហ្នឹងគឺថាមានដូចជាហងរីម៉ាក់សាលមានអាស្លេធំសុនអីយ៉ាងដូចបាទខ្ញុំសូមបញ្ជាក់បន្តិចកុំឲ្យច្រឡំណាដែលខ្ញុំប្រើខឿនព្រះវិហារហ្នឹងដោយសាររបាយការណ៍តាំងពីដំបូងទីមកទោះតាំងពីពាក្យកដាលទស្សវត្ស1990មករហូតមកដើមទស្សវត្ស2ឆ្នាំ2ទស្សវត្ស2000មកគាត់ថាបាយការរបស់អាញាធរសារាប្រើពាក្យនឹងមកចឹងចឹងទៅហើយដូច្នេះខ្ញុំប្រើពាក្យនឹងតាមកុំឲ្យវាខុសវាអាចមានអ្នកខ្លះគាត់ប្រើពាក្យណាផ្សេងអីខ្ញុំមិនដឹងទេបណ្ដានេះខ្ញុំប្រើតាមសំបីតែសភៅដែលលោកគ្រូអង្គជូលៀនអ្នកគ្រូអសេសំស្លន់គាត់បានបោះពុំដែលបោះពុំដល់អាញាធរសារានឹងនិយាយពីរឿង
องโกอัดดปัจจุบันแต่ปัจจุบันหนึ่งอนาคตนั้นก็มีก็ปลาปีนั่งได้บ้างโดยเฉพาะคุณยมปลาโดยเฉพาะก็ไม่เอาถ้าคุณจะยมปลาบ้างนี่กรณ์ชาวบางฮายปีไรโซประสาทไม่ใช่กุขมาอย่างไรนั่งคืนปริวิฮีดในนั่งปฏิกิริยาเมนเทนเตอร์กาทั่วกับนายนั่งเบียนจานกับไรนะในปฏิกิริยานั่งบางคางกับโรงหรือเปล่าคางสกอตไลโซชานั่งพิจารณาดังปีราชนาสมบูรณ์บอกกรึบบอกประสาทถึงมูลให้นั่งการวิวัฒน์บอกนะการปรับปรับประสาทนั่งยังไม่ยังไม่ปนังเนี่ยเมนเทนต์ก็คือทัดเฟอร์ชันนะปัญญาทั้งไงนี้ยังเลิกแต่น้อยอย่าน้ำช็อตจะออนเตอร์นั่งยังไม่บ้านยังเลิกแต่จำน้อยมีนเดี๋ยวยังรบคืนในกันไลน์ยังด่าวิดาซาที่นักบอลมีช่วยยังด่าสำนองโต้ดีดับมวยให้นักมากันไลน์ทิศนักทางไหนทางไหนกษัตริย์กษัตริย์ขังขนงพนายขังขังโบกหนึ่งได้ยังรู้เคยยานิจีกมนายสายชื่อของพระชนามาปีปวนมุ้ยได้ยังรู้เคยแต่ขยมได้จำนวนนี้ดำไปจองชั่วปีทางเบียนมาต่อขณีเบียนประตกาต่อต่อขณีมาตัวปีบาทใจมันตีมเปิลมาเมียนปฏิการในหนึ่งตีใดนั้นหกหายมาอย่างนั้นที่มุ้ยกระทาโดยสารเรื่องยังรกเคยเมนเทนเตอร์การรกเคยนั้นมีเรื่องมือทบนะเราไปเป็นเจ็บเป็นแถมตะเลอเอาไว้ได้ปารังในซาเชียปารังพิมพ์มูลน้องมูลหมอบานทัวร์ในสันทานทานในจังสัตว์ตัวที่ใบนั้นเมียนที่ปราบเจียวซาปารังท่าเรียชงปรามันนี่นั้นคือท่าขยมส่งปราบเจียวซาขมาถ้าปฏิกรรมศาสนาเลยเจาะขยมดับประมาณศาสนาเองปฏิกรรมศาสนาเลยจ้ะนี่จองสัตว์วัดที่ดอกใบนั่งโดยสารการนกการเดินสายชีวประรังคือเอาสไลซอนทานนั่งโดยสารวีกรุปประสาทบ่บาดนองรีบ่บาดใจมันติ่มปลื้มเบียนบะยังเตยโก้เคยเนี่ยหรือมวยเตยดับบอลเซนเซนในประสาทสร้างนองรีนั่งก็ท่าเบียนดับรูปนะดับรูปถิ่มไหลยังเตยนั่นเลยเจียงนั่นเลยสไลซอนไอเซนเซนนั่งจังคือกึศทานนั่งวีเบียนการล้างนั่งสัตว์วัดที่ดอกใบนั่งให้การทุกกำนายสราชีโรคเคินบอกนะคางสกอร์จไลโซชานั่นคือทำเป็นเจียบเป็นไทม์การจะบ้าปีเรื่องหนึ่งนะบ้าช่วงโซมเป็นเจียบเป็นไทม์ติดท่าพระองค์วัดสักขมาเยอะอย่างดังง่ายท่าทะเบียนสังเครียมศาสนาไอ้ไอ้เต้ทะเบียนไอ้เต้อันนี้วิเคราะห์นาจีปฏิกรรมให้เปย์ไคล์มวยเปย์ดังเนี่ยสราชีกิโยธากิเกตธาในขนมรีบบอกบาทใจมันตีบุ๋มใบเปย์โลกโดปีเปย์ไดโลกโดมากันกรุบปรมาจารย์ศาสนาวิ่งรวบรวมขนมประบาดใจมันติ่มปะโลกการปุถุศาสนาหาเยี่ยมโดยใช้เต้าเวียนเบียนกาดโดมแต่ยังเมาวิทย์ฟอยมีเรื่องการล้างปฏิการนั้นการล้างวิมันแม่จีสังเครียบสังเครียบเวทเต้าจะเรื่องมูลเป็นจุ่มลูกไอ้บาโฮชีมาอันนี้อัตเต้ให้เรื่องดับรูปเรื่องในเฟอร์โยรูปหมดด่านนี้โยบกรอบนี้คือถ้าเมนเทนเต้าวิบัติสไลด์นั้นเป็นจีไอโยกรูปนึงหมอกรอบหมอกเองจังเม้นปัญญาเนี่ยได้ในกรุบข้างพุทธศาสนาเนี่ยได้ยินมาเกาะตัวนั้นบางยังเราเคยรู้นั่นคือท่านมีระเบียบเรียบจำจำใจนะเมนโยมบ่เจ้าเกาะแต่บางเส้นโยมบ่เจ้าเลยวิมีนบ่ายมันสั่นอ่อนๆจังเตยนะคือท่านวิมีนบ่ายโดยเฉพาะยังคือท่านมีการกรุบนั้นในมีการกรุบพุทธศาสนาหายินในมีหลายเลยเมนอาการโดมักจีประมาณศาสนากรณ์ในทางสไลด์ได้บรรทัดเป็นเชื่อชวนในสักนั้นอ่อนเตยโดยเฉพาะยังเคยเยียบไปคล้ายเตยคล้ายมักบ้านโดมักจีประพุทธศาสนาเทวเวียนหมดโหดมาปีจงปีดาวดับบูนไอ้มาเคยอย่างนั้นบ่าในช่วงกรณ์จงสังขารอย่างจิตถ้าเป็นมีปฏิกาในสัตว์วัตถุดับใบในวัตถุใดช่วงวัตถุดับใบในวัตถุใดนั้นเป็นมีต่อมาจังไอ้นี่ยังเราเคยมุ่ยเตี้ยในขนมในขนมชนามปีปอนดอบในกับสันขันตบูนนั้นสันขนมไหนขันตบูนนั้นก็ยังเราเคยนี่เคยแบบประมวยประมวยของนายเต้รูปประมวยของนายไอ้เคยจะใช้ดาวในสาขาเมย์เป็นมาเลย์เนี่ยเพลียงด้วยตึกเพียงวิโฮถ้าเคยมาปรับครั้งเยอะยังเธอกำนายสังกรมนั่นนั่นนี่ยมบุญโจนี่ยมปังไฮเรื่องคลาคลาอัมพีโกนี่สมัยกระดาอันนี้ยมยงตะลึงเกอชานตรงเรื่องนั้นจังปังไฮยังโปรวิมิ้นใส่ใส่ไว้เตะตรงตรงนั้นไว้ได้ยมเลิกคนแทบในประเทศใดอันที่มุ้ยยังดังกรุ๊ปนี้คื
ปบาทองจันเนี่ยสราชิกหายปบาทองจันที่มวยภายในข้างปวงสาวดาหายจันที่เจียนังบานยิงตลอดมองโก้นังเป็นยิ่งเก่งเซ็งๆข้างโน้ยยังเคยในใบยังเคยยังเคยมีสราชิกติดเจ้าในช่วงอีสานในโกวัดให้มีการบอกใช้ไอ้ตรำตรึงบาทนะในข้างสราชิกหนึ่งหายมวยเทียบคือท่าบาตามสเปอร์บอลโลกเดนนาฟลิกโรเจนั่งในกฎปลายปีกฎเบียนศึกษาพ้องกฎปลายปีเอกซาปีกุนอตราบทางโปรตุเกสนั่งเอสปายนั่งคือมีจนเชียร์โปรตุเกสมันเนี่ยกฎมาองโกนั่งตั้งปีชนามมาปวนปรามโดยฮาสับให้ขนมกุนอตรานั่งบ้านยี่ปีสไลด์ทำไมอ้องบ้านตื่นตลอดบ้านตึงโกนั่งตื่นเทอร์เซสเองนั่งโกนั่งคือบ้านรีบร้อนขนมนั่งบ้านขนมของหายนั่งนี่กรอนของหายปีสลาจะดักในช่วงไอซานนั่งแบบนี้เดินในบาทองจานนั่งจานั่งให้ดังมีนริสไลกรอนกรอนเทียดชิบเซ่โดยบาทสัทธาจิตใจบาทองจานนั่งก็มีนมาชุ่ยชุ่ยไอจานในดังใดโดยยังเคยมีสลาจะดักชิบเซ่โดยเข้มด่านนั่งมีสลาจะดักไอเอ็มเอทูนั่งไอเอ็มเอปีนั่งไอเอ็มเอบ่ายนั่งแบบนี้บ่าในกรอบของหางเจ้ในคือยังบานอ่านได้ในเนี่ยได้เซสลาจะรักนะนะจีบริบริบใบดาบอ่อนไหนบาทศรัทธาช่องจองไปเจียติชมูกไหนบาทศรัทธานั้นยังสกอร์จิตเตอร์หรือสาวิงีจ้ามยังได้ยังเตอร์หรือสาวข้างพวงสาวได้ยังให้บาทศรัทธาเต้ได้ในขนมสลาจะรักคือเมียนชมูกศรัทธาเต้เมียนชมูกเจียจิตาเมียนชมูกบ้องชมูกเจียจิตาเต้บาทศรัทธายังได้นิสรุนะนิยุนได้ไหนศรัทธาจังไตให้มีนการบอยชายมีสไอบ้านนะบาทมาปวนบุรอยกายบุญบุญยังเกิดมาคือสักการะวิ่งปวนปรามรอยจัดเปล่าคือถ้ามีนใส่ใส่จังเมานะนี่กรณ์ในปังฮันเคยท้ามีนกาเทอร์กกาบริจกาเอฟเซนเซนบอกไหนบริจิขมาในไมกระดาหนังบ้านนะนี่โดยมีนนะดับบริจบอทมีนสตีสร้างเปรียบพิสุโลกโดยกรรมปิจิบราในจังเตอร์บ้างหอนะบ้างตอนนั้นผมหายนี่ตัวตรุษตอนที่ไปเรียนเลยหายดังไอ้มีสลาจะรักจราณะมีสลาจะรักสายสับเตียงบ้างหนึ่งเป็นแต่สายสับมวยเตียงสายเตียงกิจจ่อจีไอเอ็มเอต้องมีเตียงทมต้องเกี่ยวจ่อแต่ยังปรางแห่งกรองดังสิบช่องนั่งบ้างในขนมในรูปจีบใส่ในรูปเปรียบป้วนในรูปปากกาต้องมีจราณะหนึ่งนะยังเป็นมีสังคมพิวิจราณะหนึ่งหนึ่งบ้างในสมัยกระดาหนึ่งบ้างมวยเตี้ยในปปุตรุโจนิปีนบาทในภาษาปพูนอันนั้นเป็นเต้นสราชิลปิมนเกโยธาปปุตนั่นคือสร้างปปุตโจนิปีนนั่นคือสร้างในสัตว์วัตที่ดับปมวยเต้ก็เป็นแต่การสราชิลทำไมทำไมนี่บางฮันท้าในสัตว์วัตที่ดับปรามเต้โดยเฉพาะในขนมโยของกราบนี่เรือรอยนั่นก็จะทวารศึกษาปีภาษาปพูนนั่นให้โยกโฟจีกับบอลฟอร์ทินนะตั้งคือเคยได้แต่ก็โยกแบบปราณนึงคือวินัยของสัตว์ตัววัดที่ดับปรามก็ได้ชนะนะพวกยมได้สัตว์ตัววัดที่ดับปรามโดยชนะเวียนเบียนการศึกษาทอยทำไมเวียนการโดยจักรันปีไว้ได้ก็เคยปีบนเมานะการศึกษาเวียนจังไงธรรมดาเลยนี่กรณ์ของฮันทันจังในสมัยกระดาษเวียนเบียนใส่ยังกรรมให้มือเตี้ยนี่ก็ทำไมยังได้โลกปาตินกดจนจิตอสลีนั่งกดบานมีเสียตบอดนั่งปีเรื่องหนึ่งได้แต่กดโยปปุตรุปมาอ้องได้เกิดโรคเคินจมูกนั่งปปุตรุปเซนเตียนในขนมงานโดงนั่งประสาทในประสาทบยอนนั่งโยมาวิพีเตอร์คือกดโยธาวีปปุตนั่งคือเฟอร์นั่งสัตว์วัตถิดปรามดูฉะนั้นเป็นมีสกามเพียบฉะนั้นในสัตว์วัตถิดปรามนั่งมีนธาเมนทาสไลด์ขมาเจงปิงโกไฮนั่งคือทางอดตกจาวอดเมียนสกรรมเพื่อเมียนเองนั่นนั่นเองทางจ้องเกลื่อนจ้องของไฮจังให้ไปจ้องดังปีเรื่องหุ่นบัดส้มอ่านสุพรรณนี่นะให้มวยตีเรื่องสละสนามไปปุ่นรูปตรงพเนจรในเลิฟของบักไฮแต่กิโยธาสถาปนาสัตว์วัดที่ดอกมวยอันนั้นอารุปยังเคยสอบไงนี่ยุบได้เยอะภาษาได้ยังเคยจบทั้งไงนี่อันนี้เมนเทนได้กี่จุดจุดหายได้น้องชั้นปนบุญรอยไปปีประมาณจุดจุดเรืออ่ะภายในนั่งใจเต้ยอยู่มาเทอร์จีได้ยังเคยจบทั้งไงนั่งแบบ
รูปนี้ขยมโยกปีเพอปีอัตบอดบอลโลกอัดดุลคาริมเด้หนึ่งในโลกไมเคิลเลียนแต่ก็ปรับปรุงสนามปีปอนดับมวยเด้คือทางสัตว์ตัวที่ดับมวยนั่งดับมวยนั่งมีนรูปปปุตทวรูปปปุตตรงภายในนั่นเลยพรุ่งบักไข่หนึ่งนะมีนใส่ต่างๆอย่างมาให้มวยเทียนเนี่ยโดยมีสลาจารักสลาจารักอารับภาษาอาหรับในพรุ่งบักไข่นั่งศึกษาโดยโลกอัดดอลคาริมนั่งหนึ่งไมเคิลเลียนนั่งก็มีเนสราชีกรายมาเทียท่าสัตว์บริดอมเปล่ากวนตายกาวิพีขยมโยลกาพีนั่งกอดกอดคือพิลุมัดนะในโลกอัดโดคาริมนึงไมเคิลนั่งกอดพิลุมัดท่ามันเมนสัตว์บริดอมเปล่าเต้คือท่ามันไอพอดไปจองสัตว์บริดอมมวยคือขนมรูปเวียงจองสัตว์บริดอมมวยเต้สลายจากนั่งโปรเกตกาปริทิพนาซอรับเซมเซนตีให้นักเซย์เซย์จริงๆนะตั้งอีกเคยจังนี่ขยมมันลุมัดเต้ยังกอดจองห้างจะสักตังคลาคลาแดงในสมัยกระดานในนังโกนมีนจังหายยังดังถูกใครหายในรูปแบบปอนในสารโกวัดเคยมีนประพุทธรูปชนะนะหนึ่งหนึ่งวิอาจมีนกิโยเตอร์กิสร้างหนึ่งหนึ่งอาจมีนที่อาจมีนเนี่ยคางพุทธศาสนาได้กรุบพุทธศาสนาโยกตึกทวายนังโกวัดยกตึกกองหนึ่งหนึ่งพิสัตมิธาพิชานกิธาสัตวติดอปมุยวิอาจมีนพิสัตวติดอปรามไอมาได้ปัญญายังวัดมีนวัดมีนดังบาเตปันที่ดูเตอร์กิสราเชื่อกิธาสัตวติดอปมุยนังชานได้ปุทธรูปได้มีนเคยหนึ่งหนึ่งรูปแบบปวนนั่งไอ้มาจำนวนทมนั่งคือโยมด่านในอับเรียงโกในซีมเรียมนั่งให้นิมวยเทียนโดยเชียร์จำละประพุทธรูปในรูปประการในประสานโกวัดเดยังสับง่ายยังลางทั้งประการกับปูกระดานนั่งยังเคยเนี่ยมีรูปปุตนั่งให้มีสลาจารักบ้านเยี่ยนี่ยังกรอนของไฮพีสลาจารักนั่งได้ท้าเยี่ยมปีนะบาดเจียทานั่งคือบาดสถานั่งบาดเจียทานั่งเนี่ยก็โลกมาจุกจุลให้บาสถาปนาเปรียมหาสารกทิศให้นมีนสร้างประปุตมีนจะสละประปุตรูปบุญอองบัดในกรุปชะโจลตั้งบุญในกระปูกระดานั้นหานังยีดูชาจองเอาประสาทนั้นมอกจีกายนะมอกจีประสาทบทศาสนานักน้องบอดบอดเทรวีดจังมาคือเวียนจังนะนี่ตรงกรอนจอบของไฮวีตักต่างเตะเตะมันลมอัดเตะนี่รูปเดียังเคยสัตว์ไงคือจังนะเป็นเมียนใส่จังทบดอกสัตว์ไงเมียนดอกสัตว์ไงไฮเมียนใส่จางจะรับเซนติเอตหนึ่งโกวัดได้หนึ่งตีไลน์เซนติเอตพยายามจีสุขับปนังโดยสารพยายามรูปแต่ปนังถ้าจังของไฮอยู่ไว้ได้เมียนหายไฮมวยเตี้ยจังเคยไงเมียนอาซาสมอลจุดปนดอกบุญเตียงในสารโกวัดนั่งนั่งยังมีนเกษาชีวิตให้ทางจุดปนเกษาชีวิตช้าหน่อยปีเรื่องหนึ่งมีในท่าหนึ่งโกนั้นเมนตกเจ้าน้องเปรย์โดยอย่างไรได้กินนั่งเต้เมียนใส่ใส่นะเมียนเหมือนลูกเมียนสะกุมตัวก็ได้ทมก็ได้เมียนเนี่ยกรุบมาไปตีเจ็ดง่ายมองโกนั้นตั้งปีสัตว์วัดที่ดอกผมมุ้ยดอกผมเปิลมองแหละโทษมาโตหัวหายมองจังหนึ่งโกหนึ่งโกวัดหนึ่งโกนั้นนะให้เมียนใส่ใส่ที่ฉันนะตักตังโยบังให้มันอะไรฉันนะโดยในสัตว์ตูดสัตว์ไอ้นั่งของเมียนรูปกำลังปุ๊บนึ่งหนึ่งเลอนะเจียงนึ่งหนึ่งเลอนะกลายพลังโจมเลยนะมีนฉลาดนะบางครั้งก่อนเลิกมาหายจะเป็นไงแล้วยังโจมเอากำนายนึกคืนปริบเฮียไปช่องช่องอัดใครนี่นี่จีตีกลายในคืนปริบเฮียได้กลายได้ยังเทวกำนายสาวเชียวยังดังกรุ๊ปนี้หายช้าวิมีนการปฏิบัติศาสนาปีประมาณศาสนาหนึ่งพุทธศาสนามหาจีนมักจีบพุทธศาสนาเทระเวียดนั้นปีได้ชีพโจดังท้องสังคมขมายชื่อเมนเทนหกดาวสัตว์ไงคือจับดามปีดามสัตว์วัตติดับบูนมาถ้าบัดขนมไอซานบ่อหน่าจุดตะควันเมียนเซคละขนมจงสัตว์วัตติดับใบไก่ปัญไตชีพโจดังสังคมชราอันมากนั่นคือท่าจึงกระทำปีสัตว์วัตติดับบูนมาติมุ่ยได้สายยังเมียนสลาจรักอาภิษาสังสกฤตภิษาได้ปราภิษาสังสกฤตได้ปราหนึ่งโกเลยมีนปราเมียนได้เมียนมุ้ยโดยจีนในครั้งชนะมาปวนใบรอยประมาณช่วงเพลชนะมาเต๋อมีสละสังสกฤตมุ้ยปันใต้พอเป็นนักม้าคือท้าจับดามสละจากบารายนั่งกรุบหลุดดับเป็นตีชราในหายกลายมาบาสละจากภิษาขมายนะเคยหายมุนมันจังให้เตะตรงเรื่องคืนปริบเฮียนั่งคือ
đằng ấy hai mươi mình tích hai người tham chấp bị đạp chấp bị trong sát vật thì được bảy máu là hô đó trong là hô đó sát vật thì được một mùi nhưng cơ tha vì ai miếng cá bánh chạy đây khai và khai kể cực từ lực khuyên mùi mùi bị sát vật nó kể sát ngay những cái miếng cá sao chưa bị tràn được lần nữa thì mùi cái cơ tha vì sáng nơi không rồi viên trong sát vật thì được bảy hai đam sát hai mùi tiết đồng nạc cao một tiết cứ tha đập bay được buồn hai đồng nạc cao một tiết cứ tha đập pram không diện bê đá đôi thì thần ý màu khẳng thủ bồn màu sài dân thô màu lục vệ màu đồng hay đồng nạc cao một tiết cứ tha bê đá và bát ông chán lô riêng từ lọp từ bên nhắn người ta biến đồng nạc cao một tiết đá cá song cá sang song này cứ được biểu hiện tra nè cứ sát vào thì đọc vào mùi này anh ấy chia tì tăng khuyên và biểu hiện nơi đồng tiết ở đây ในรูปทอดได้กรอนจองของฮานไปค้างเลยอย่างเคยนะในละคืนนั้นมีอย่างโตอะไรนี้ชีนะปลังชีนะปลังกอลปุตรุปสับง่ายตอนมีปุตรุปนั่นเองบันไดปลังนั่นสั่งอันนั้นเป็นตัวไปยังเทอร์กับนายไอ้รูปม้าอย่างเคยจังนะสะอาดจังนะพิมพ์ม้าไปครบไปจานนั่นบ้านนี้กรอนจองของฮานรูปนั้นบาดนักกำนายในชุดน้ำแบบป้อนผมบูนร้อยการสับผมไว้การสับปลาไปยังทัวกำนายนั้นยังเราเคยมีสลักใส่มาน้องปวดจมเวงคืนนั้นให้มีนปลางเปรี้ยนทางเลยนั้นไปยังทัวกำนายเคยได้เคยจังให้ตามเนื้อสายชิวญี่ปุ่นชิวเซตโดยโลกมียามาโตน้องได้กวาดในทัวกำนายตัวนั้นกวาดโยธาเปรียบเทียบจมูกนั้นตัวทัวกำนายจะเปรียบเทียบจมูกนั้นครึ่งบอกภาษาปฏิทินได้ให้นางมีนครึ่งบอกภาษาเมื่อที่ปีทเวอร์บิทมอใบเครียมนั้นเปรียบเทียบเต้กดโยธาเวียคืนเปรียบเทียบนั้นพระห้าสองนั้นหรือวิ่งสัตว์วัตติดปรามกดกึศฐานจังปัญใต้ยังนั้นตัวฉบับท่าวิอาโจมดอกประมุ่ยหรือดังนี้เป็นกดกึศฐานจังอันนี้เตรียมที่ไอ้เมื่อแต่เลือกราชนาสมปวนการวิวัฒน์ในราชนาสมปวนโดยขึ้นมาจากจุดขังบงอย่างและขึ้นมาคำท่าวัดทำไมว่าจึงเจอจุดปุ่นในกดเมื่อปีตามเมื่อตามนะสับยากรรมตัววิญญาณไม่นั่งวิอาจคืนฉบับทางวิญญาณวิอาจดังท้าอาคืนระเบียบท่าท่าจะนับบอลจะระเบียบโดยในวิธีใดนั่งวิโดยอย่างนาคละในนั้นโกธมตาโนวิโจนองสัตว์ตัวติมาภายในอาจจะมาจะเมื่ออัตบอลนั่งมาปัญญาคลองเยปจุ่มเห็นดับวงนี้ตามเยบอกลงยามโตก่อนเกิดทานเชียงสัตว์ตัวที่ดับพรามฉะนั้นเป็นเมียนตอมอย่างนั้นจับดามันให้ยังเราเคยน้องน้องชนะมาปนผมบูรณาการสับผมบูรณาการสัมปันนั้นยังเราเคยมาต่อสลับสับเซนตีดเมียนโดยจีพีชันพีชันนะเมียนโดยมีเวียดนามเป็นเมียนเราผมไว้เราผมบูรณาการให้ดังพีคละยังก็ดังพบเราปีนาเตให้เมียนผมไล่ปุตปะเดม้าให้ดังก็ทบปราสำหรับปุตศาสนาให้เรื่องผมไล่ปุตศาสนาเรื่องไอ้น้องที่เราเคยชนะนะเมียนในแต่ปีก็ได้ในคางตะคางในภาษาตกตกขังเล็กได้หรือน้องโกธมถึงบูนั้นถ้าเกิดเราเคยชนะหน้าผมนายปวดนายจวบนั่งคืนปริบเฮียนั่งถ้าเกิดโยธาเวียนักน้องสารน้องสมัยสมัยนั่งสัตว์วัตถุดับพรามดับมวยนั่งชราแล้วนะนั่งในคางใบกับอนาระเกิดเซลุปได้ไปเรื่องผมนายปวดยังไม่ได้เกิดเราเคยในนั่งประสาทตกนั่งบ้านนี่จีพีจันได้ยังเราเคยให้นักน้องพีนั้นมีดักทีดดักช่างนะบ่มนุให้กิโยมกอบกิโยมไปจ่อในนั้นคืนปริวิหารหนึ่งบ่เนี่ยคือด้านในจองสัตว์วัตถุดอกบัวยังโลกยามาโต้ได้กดจุดยิงคางนั้นยิงคางเนี่ยพีนั้นกดเมื่อเต้คือท่าวิ่งในจองสัตว์วัตถุดอกบัวดามสัตว์วัตถุดอกเปล่าแต่ที่ดังโดยสาเกเมื่อเรื่องอ่ะก็บาดจมละนั่นไงโดยจีเจ็ตเกตโตนังปัวปากาปัวคิวไอ้นั่นเวียขนมเวียงสัตว์ตัวปัจจุบันนั่นเกี่ยวกับนี้ครับนั่นเกี่ยวกับไอ้เมื่อดังนะตัวใบเกลอเคยอยู่ในตู้มุ้ยก็เกี่ยวกับไอ้ดังปีการบอชาในพีนั่งพบในพีนั่งมองปีน้าเกี่ยวกับไอ้ดังบานมูลฮัตโดยสาเนสตาจีนั่นเกี่ยวกับอันสเปอร์ชันอันสเปอร์กัตตาล็อกชันเกี่ยวกับเมื่อสามตีชันก็คือจำยังไงก็เคยก็อาจโยนก็อาจดังท้าวิมาปีนามาปีนามาปีนามาแบบพบมาปีนามาปีแค่นาสระนาก็อาจดังการบ่อยแชร์แบบปนนาปนนาติดดัง
บ้านนี่จุ่มเงี้ยคือมันคือดังเรื่องนั้นบ้านนะยังบ้านทางเรื่องฝึกกับนายนั่งมีสำคัญเรื่องยังดึกมาจุดเดียวกลางดาวยังบราวน์ชีนั่งคือทางเคยดังไปเรื่องยังนะเรื่องจุ่มนู้นเรื่องไอ้เมาจังใจนะใส่ใส่ใส่หนังการล้มโจใส่หนังบอยอย่างเงี้ยพี่ใหญ่อุตหะบ้านไอ้ในยังดังให้แต่ตามยี่ตามยี่รบายการเซ็งเซ็งหรือการสาธิตเซ็งเซ็งบอสถาบันเซ็งเซ็งอันตรายได้หรือคางรบายการบอยาทวารอะไรนั่งอันทวารอะไรนั่งคือถ้ามีนเคยมีนเคยมีนประเทศมันเคยก้าวดัที่ได้ได้มีนเคยได้นักนองโกธมนะนักนองประเทศประเทศโกธมได้นักนองมาสานเซียนโกได้นักมีนคือก้าวมีนช่างโดยเคยนักประเทศได้นักมีนเตก็ปัจจัยมีนคางมีนในรบายกาบ่ไหนคางยำถั่วสระนั่งขยมบานอานิขยมบานปีออกคนได้โลกออนสุพีบกดบุกลึกในยำถั่วสระกดบานปอดเอกสารในขยมไอ้กีบานเฟอร์กับนายในได้ในหนังกุบตรีกุบตรีนั่นคือประสาทมุ้ยโตเจในพลอยเตยเรียนฮอคไฮสมเด็จในกังเชิงพลอยนั่งนำน้ำสับไงยำบานนำน้ำบานทำนำไงภายบุญกลโลปีปีกรองสิ่งเรียบเตยภายปะปะนั้นให้กระโดดเคยคืนปริบิฮีให้มีนจัดใดมุ้ยให้มีนกับดาเทียดจ้ากระโดดเคยนั้นกุบตรีนั้นให้เกิดเคยมีนพิจันพิจปนพิไทยพิขมาในในกระโดดเคยนั้นให้เกิดยกตัววิพีมีนเกิดเนี่ยคางจุดนี้ครับโอเตนั้นเกิดมาช่วยวิพีเรื่องช่างในนครกาวนั้นช่างนครกาวนั้นเกิดเคยมีการบ่อแชดดาปีมาปวนบุญรอยหกพรำนะดอลมาปวนปมวยรอยสายเปิดข้างหัวเวียบแบบปนังช่างเทียดในขนมกาวนะกินมือละกับบอลฟอกทีนึงก็เคยจังนะอันนี้ตามไอกระซาสราจิริบว่าขายยางตัวสราตามระบายกาวยางตัวสรานี่เคยจังให้มวยเทียดนิจิอัตบอดระบายกาวบอลโลกทูทอนนะกดศักษาอักกดตัวกำไรขายยางตัวสราได้กดตัวกำไรในภาษาดุลย์ชั่งปีปอนอับบุญนั่งก็ปฏิเสธเคยจังได้เด็กเคยก้าวดักเทียดเขาใส่ในนั้นคืนในขณะนั้นมาดมปริวิหีนั่งแบบนี้ในนั้นก็กดน้ำดมกดให้รถเคยพิจันน้ำพองพิจันในมีดักเทียดไอ้นั้นคือทาวีกดกดทาครั้งในสายเจก็กดทาวีเมาปีดมบอลเนี่ยมีโดยกับน้ำดักน้องหนึ่งจังปนแต่กับนายหนึ่งโก้กับนายหนึ่งโก้ผมได้รถเราสุดท้ายสมัยนั้นปฏิกิริยาได้ในนาก็ได้กับนายชรามหันนี้ผมได้ปฏิกิริยาเคยก้าวดักทิศในสมัยองโกลายอันนี้สรุปเคยในขนมสมัยกระดาษต่างๆนะจากปีศาจตัวที่ดอมเปิลจังดอกผมมุ้ยดอมเปิลโทษมาผมหายมาจังปัจจัยในขนมสมัยองโกอัดเคยมีไอ้เจ้ารถเราสมัยหรือมุ้ยก็สุดท้ายกี่รถเคยยังไม่ไอ้กษัตริย์เซ็งๆกี่มิ้นดังปัจจัยตามเยอะแค่ไหนสุดเพื่อไอ้มาไอ้กษัตริย์มาอยู่มรุกที่ชรามหันชีวิตเสียหายใบกาวายาทัวร์อัศราได้ถือเฟอร์ตั้งปีจงตัวสบวนโปรยการสับดาวตัดสบวนดาวชั้นปีดาวตัวสบวนปีปอนเมาส์คือถ้ามีนเคยเคยรบเคยกับอาทิตย์ยังในสมัยโกเตก็มีนเตนะนั่นจะจำนวนมวยอันนี้เวียนจ่ายประเทศที่ประเทศกรอนเลิกยกมังเต็ตรงสลาจารักสลาจารักชาวบ้านปีโลกเกะหดหนชนเต้กดเนี่ยสระกดเนี่ยจุ่มดินคาสลาจารักนั้นยังเมื่อจับปีศาจตัววัดที่ดับบูนเมาส์ก็ทำมีนจีบศาสตร์ขมายสลาจารักนั้นมีนปีเตะตรงหนึ่งเทียดนั่งช้านะโดยเฉพาะครั้งนี้ประเทศประเทศควานี่วัดประเทศควานี่มีนี่ผมด่าเลยนี่ปัญหาติสัตว์ตุ่นติแผ่บะเมินติสถาปนาเปรียสไรรถเทียดยังเต๋อหกหายวันเต๋อขันนี้มีนด่าอันนี้มีนด่าทางสถาปนาเปรียมหาสิรุกเทียดนี่บ่าไรนี่อันนี้ประสาทสลาจารักในหนึ่งวัดนกโกอันนี้ตีดอกอันนี้ตีดอกปมมวยบ่าอันนี้ตีดอกพรำบ่านะปฏิเทศคว้าตีดอกพรำวัดนกโกตีดอกปมมวยบ่านะบ่าให้นางสลาจารักหนึ่งโกวัดเลยนะอันนี้ตีดอกปมมวยได้คือถ้ามีปีบ่ฮาสารกฐีอะไรอย่างเงี้ยคือถ้าปีอ่อนนั่งเบียบชั่วตัวนั่งโดยสาวิอ่อนมีทีไอ้ไอ้ปุ๊บไอ้เหม็นเต้นนี่บ่ได้เก็บชั่วตัวนั่งทีบ่ปุ๊บได้ให้ก็ได้จองเป็นเจ้าท่าใส่ใส่นั่งปีสมัยกระทำบ้านนั่งไปช่วยตัวนั่งใส่ใส่ไปช่วยตัวนั่งไปปุ๊บศาสนาเทรวีตไอ้นั่งไปเชิญมาบ้านนี้ยังกรอนจองบางไฮกับอะไรหนึ่งติดตามโลกชนเต้งไอ้ก่อนเนี่ยทางศาลาจารย์นั่งก็ทำเรียนศาลาจารย์ไม่ได้มีปีเจ้าโตหนึ่งใส่เหลือเทียดได้ในสกสีมสุดท้ายนั่งกาประมาณใช่
กดปรับยังยังจำกดตุกในกระดูกคือในในสกสีมในนกโกสวานนั้นกิดกาเลยผมมวยเลยหกผมมวยชนะมาป้วนมาร้อยหกเปอร์อันนั้นวิ่งดังไม่บานทีมีนั่นยังอัดตัวฉบับเตะทางนกโกมีนสลายจากมวยยังยีปีเรื่องดันนั้นหรือมวยกับบอลนั้นมีนการปฎิศาสนาในเป็นนั้นวิ่งไม่อันนั้นยังไงการสาธิตไอ้ฉันประตูติดตัวเรื่องหนึ่งวิจิวิจิประเทศนับบอดมวยได้อายุมันเกิดบ่าการสาธิตติดตัวเรื่องพี่นั้นมือเต้นั้นสำคัญได้นะบ่าติดตัวนักปศนาเทระเบียนบ่านิคยมดามาจีสังขารคล้ายติดตัวเรื่องหนึ่งติดท้าจับปีสมัยกระดาเนี่ยสลบมีตุ่มนี้มันยกทิศเติมเป็นจ้องในกฎนั่งเปรียบเทียบสัตว์ขนมบอร์เวนประสาทโบราณขนมบริบทหรือขนมกรอบขั้นปุตศาสนาเทรวีดดมใบอัศบานเตอสุกติภพตามหรือเจี๊ยประสาได้บานสร้างน้อยบุเปบรอปัญไตนุปุเมนประดุจคลุนสมาดังเทพดุจสมัยอังโกลายในสมัยอังโกยังดังไอ้ท่าเป็นปริจีโลกสกุตเตอร์โลกสกุตเตอร์ทามินชั่วมุติมีโมนาณีมนะที่หายนะชาโมนาณีมหรือโมนาณีมนั้นคือท่าตรงอ่ะนั้นบนอันนี้มันคือพิจารณ์ไปคลุนตอนนั้นก็ทำแต่พิจารณ์ตอนนั้นนั้นพบได้ได้คลุนได้เปรียได้คลุนกรุบออกมาท่ากรุบเปรียนรีก็ท่าเตยเปรียนรีอุทธรท่าสวยงามที่ปีจังบรมวิษณุโลกจังก็ท่าเตยนั่งนั่งนะจิตีได้เปรียรีนั้นคงในยังไงนะก็ท่าไปพิจารณ์คลุนในยังไงคนในสมัยกันนั้นเราเป็นยังไงวิเคราะห์คณิตต้องกลายนั่งติดปัญหาไว้ไว้ผมเรียนต้องวิโตมาเม่นปิงโกเม่นก็มันตามบอดบอดตามบอดบอดตามนะกรอบขั้นในพุทธศาสนาเทวีนะนะให้เรื่องนั้นก็ถ้าผมเรียนต้องวิมีนมาหลอกโหดนอนสับไงหนึ่งเรียบโยกทีดก้าวโยตุโยตุไปจ่อหนึ่งหนึ่งปริบเฮียหนึ่ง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 กดได้จีตีปราสาทโบราณปีสมัยมุ่นหนึ่งบาดนี้จีกำนายมือเจี๊ยกำนายในชนามปีปอนดอกบุญปีปอนดอกบุญบาดโดยจีเลือกมาฮะสมโตดาราบาดบองจืนจืนจืนบังเนี่ยดับในสุดดับไทยบ้าบ้าจืนเลือกติดตัวจัดบังบุญยังไงบ้าให้อันนี้นายกูน้องได้ยื่นทัวร์กำนายในชนามปีปอนดอกบุญนั่งคือถ้ายังจ้องดังท่าตาไปมีนเก่าดักที่โดยกำนายในชั้นปีปอนอัดซ้ำปอนผมบริการสับผมมุ้ยการสับผมเปิลได้หรือเต้ถ้ายังจ้องดังอังปีตุ่มเนี่ยตุ่มน้องเราเวียงคืนไปวิหีนั่งอาเกียโต้หมุนเจี๊ยดเจี๊ยดเข้ามาบังไฮรูปนั่งบ่าหายไปเพื่อกำนายในชั้นปีปอนดับปีปอนดับผมบุญนั่งยังเราเคยมีเก่าดักที่จำนวนใบจานโกมดักที่จำนวนใบนั่งดอบจำนวนบุญยืงจุดเห็นดอกบัวยังยังเป็นนึกแต่เลือดตัวใดดอกดอกแล้วยังสอนในทานทับพีนั้นได้กิจยกลงไปเจาะน้องวิวผมเมนโบราณโดยแต่เรายังเราเคยนึกนกชนะมาป้อนบริการบริการเปิดเทวีวิวมันโบราณอ่อนกว่านั่งเทฉะนั้นต้องยังทุกการสลายชีวิตไปต่อติดการชีวิตนั้นคือท้าสมทบประคายกลายรูปหนึ่งติดนิดเดียวไว้แต่ยังเราเคยในชนะปีป้อนดอกบัวนะมีนดอกมีนจานจานโกมกิดาทิศน้องนั้นให้มีนพีอย่างอย่างนะพีอย่างพี่เนี่ยนะอย่าบ่าพี่นะบ่าบ่านี่ดอกสำคัญคือดอกในมือเด็ดดอกทอมดาเปย์ยึดได้กรุ๊ปนี้กับยูทิททิทเตอร์ยูกาวตัวเจาะนั่นคือคือมีดดอกนะตึกนั่นก็ไปน้องอันนั้นวิจัยตุ่มนิยมนะบอกใครยังไปยู่มาหายตัวใบยังกลับก็ได้ก็ในคางคือมีดาดอกตึกมวยได้นะหนึ่งพนมได้นั่นวิวิวิจัยเรื่องธรรมดาเนี่ยตุ่มนิยมมาจังนะอันนั้นครั้งดอกนั่งนี่ขย่มวิวมันดังตัดเปิดขย่มจังดังชั่นน้ำชุบบ้าได้ปัญญาเดือดตาวิอดวิอดเมียนนะวิอดเมียนเลยวิอดยังอดดังนะนี่ครั้งดอกนั่งวิวิจัยได้แต่บราซิลีขมายจีบซาปรังไอขย่มบานซัวลูกรูจิเลียนพวกกวดในสมัยน้องแข่งกอดดังไอก็มันจะมาได้ก็สอนทานได้ก็ท่าเบียบเบียบดอมเบียบจังกับปกเบียบดอมจังก็ท่าทวนนั้นลองกำลองตัวสมบัติป่วนบ่มบัวรถหกสับตามกฎกึศนะกฎประหารได้เลยกฎมันจะมาได้ให้ดอมอ่ะโตเบียบจังเบียนดัก
สมัยนงกุมเรียนยมนมีดาโกบีสระบีโกบสังโกบสระบีบย้อนบีเยบย้อนอันนั้นเรียนทมจึงนี่ให้ลูกครูก็โยธาน่ะดอบนั้นไฟก่อนบาดได้ดอบนั้นโดยจะมีดาหรือเพจเอฟเซนเซนได้ปัจจัยพจะสร้างพจะเทอนะคำสั่งพจะเทอร์นน้องรบีงตัวสวดปมรอยหกซับยังไงก็เหมือนชาวบ้านได้กดไปหายเลยตามกดเคยนะจังเลยบ่านั่งกดน้องกรอนเอาไปเจียทันนั่งโดยฉะนั้นตัววีเรื่องนี้วิทำไมเดี๋ยวนะวีเป็นเรื่องตัวจ่ายดอกดอกผมใบดอกผมบูนอะไรต่างๆจ่ายให้พีนั่งก็โดยเคลียร์ได้พีนั่งยืมมือพีเมียนได้ทีนั่งพีนั่งก็อัดเมียนไอจากนี้คือทำไมน้องเวียงปีสามสับสายสับชนามยังซอยสามชนามอีกหมดนึงเดียวมันดอลเป็นนังเดียวตามมาเตยให้พีนั่งเหมือนเมนเคยในปฏิกิริยังรบเคยในปฏิกิริยานั่งเมียนเคยปราประชานนึ่งหนึ่งมาดมโกนังได้เคยเคยไทยมดนั่งเคยกรูปจันมาร้ากอดของข้อเฟซบุ๊กเคยเมียนนะเดี๋ยวเสียงเสียงคืนนังได้ได้เคยนึ่งหนึ่งไหนวดไหนวดร่นนึ่งกลายเป็นโบก็นะมีพีนั่งจังเหมือนได้ให้เมื่อพีดเมื่อเตียนนี่ขยงรูปทอนนี่ขยงบานปีลกรูจุเลียนได้ก็ทำพิเศษเรื่องขณีอะไรให้ยังโยธาพีดได้แอนได้ยังทากาวได้จ้องได้ก็โยกได้เทียนโยกตัวดมกอลได้หนึ่งประสานไว้นะมวยนี่วีดเมียนไอยูชนามันได้เวียขนมหรือวีงตรงตัวสวอตปมรอยแปดซับหรือดามปมรอยกาซับไอแบบปั้นหนึ่งเดี๋ยวยังมือเต๋อนะวีมันดอลไอตะจ่าไอเลือดหนึ่งเดี๋ยวมาเต๋อนะเคยอย่างนะทีนึงยมสะสู่ตัวคางบดเพี้ยคางโบราณเชียนสกุลสมัยได้กลายเป็นดังเรื่องคางจุ่มดินนะมันได้เกี่ยวกับเคยนะมีมีอดดังทวีมาปีนาภูนาครับกลายเป็นไอ้ในท่าไอ้เฟินสกุลนั่นยมโลสกมาเลยตัวอัจฉริยะอัตวนอัจฉริยะทวีภูมาปีนาหายไปสามชั่วและเฟินชั่วนานอดดังเลยมันได้มันจ่ายนานาเทวะอันนี้จะกรณ์ผังฮานปีกับนายเยอะสุดตัวใดกลุ่มนักดาเยอะทุกคนนั้นในเนี่ยกูนั้นยังผลิตได้ภายจะโทท้อนโจรวมเนี่ยพวกยังทุกกับนายยังเหม็นแต่คางญี่ปุ่นได้ยังมีสัตว์คางโบราณชี้คางสัตว์ยักษ์ตัวดอกดาพ้องหายยังตระการในจุ่มเลี้ยงยังมาโจรวมจุ่มเลี้ยงทางอย่างทวารสาราปีเนี่ยแบบมาโจรวมโลกโทท้อนอันนั้นเตียนนั้นโจรวมให้มีนะเพื่อได้คางเจ้าเรื่องทอดโดรนทอดอะไรนั่งเจ้าคางนะคางนะปรามเส้นอะไรนั่งมาช่วยได้นะคางอย่าโทรนะเปรียบเทียบนั่งนะยังมีสักกาอีจานแบบช่วยขึ้นเองกิจการนั่งในที่ได้กับนายในชั้นนำปีปอนับบัวนั่งแบบนะได้ยังเราเคยไหมนั่งก็ไรเนี่ยยังเราเคยก็ไรเนี่ยเคยไหนเทียนเคยใช้ไหมนั่งถอดนั่งเคยนั่นนี่นะไทยในให้เจซีดอกผมบุญในสำนักบัมมิชัวซีดอกผมบุญได้ยังจังดังนั้นคือท่ายังเมื่อเตลเลอร์สตัวใดวีซองนั้นกล้าวคืนนั่งเตะมันเป็นซองในมูลคืนปริบเฮียนเตะซองกล้าวเดี๋ยวฉันให้ไปกล้าวมันติดแล้วนะยังเมื่อเตลเลอร์ไหนครึ่งเมื่อเตลเลอร์คืนนั้นคือยังโยทานจังนะเรายังปริบเทียบตัวนั้นคืนบ่คืนบ่ไหนคืนปริวิหีให้นังนะคืนว่าประสาทติดใดตรงมูลนะเนี่ยนะในกลุ่มมารุยก่อนนะวิพีมีอาศัยอัตวัตชีวิตสารปนก็รู้พีลมันได้หรือนังอันนี้คือกิจกรรมมือเทียบได้ยังดับใบจองดังทาตาพีหนึ่งได้ยังเราเคยนั่งเกยกมากรอบชั้นหน้าไปเปลหน้าไปอย่างไม่ยังจอดถอยกาซาชีอันนั้นมีสำคัญเป็นเต็มนะดับใบยกต้นในนั่งยกใส่ได้ยังดังนั่งยกมาปริวิหีจมูกนั่งไว้ได้ยังเราเคยในนั้นตีกันไล่สายกำนายแบบนี่จีวิธีซะแต่ยังปลายังสำคัญนะอันนั้นแบบยังหาอยู่ไหน multiple disciplinary อันนั้นสำคัญนะการสายจีจมอายุจมดีมวยจมบัตรเฟ้ยจมกึศทางจังให้เป็นตรายมีใส่นะเปลี่ยนปอนคนนี้นี่ยังมีจุกจั๊กจั๊กในภูมินั่งชราภูมิระห้าเลยก็ไปตีนั่งตีกันไล่นั่งปัตตาเข้มกร่อนเลือดลูกดิซาปูรมีนี่เป็นฉบับยังเกินปียืมเนี่ยก็ชมพีนั่งก็อายุแต่ขยมตัดสุพีนั่นก็อยู่เติมแปดปลาในบาร์เลยปีชนะมาวิจดจูดออกแปดปลาเลยยังไงหายก่อนเยี่ยมปีรอบทานไอ้ปกกวดนั่นคือการในระวิชามาปนผมใบรอยกาสับไอ้ปกกวดนั่นสลับในจำนวนปอลโปดนวลปอลโปดนั่นก่อนจำชนะไม่จำชนะไม่แบบกระทำบนเวียดนามโจลไปหาจุดตรงปนผมบุญรอย
จัดใบเอยังภายประมาณนั้นได้ปกติสลับอันเตอร์ให้กดปรับท่าจำนวนได้ปกตินั้นปกติในรูนั้นปกติรบานจีปรับท่านักน้องบริเวณปกติก็ได้น้ำมีวัดมวยหนึ่งหนึ่งให้ปกทมกวดก็ลบบูนวัดปกติก็ได้ยังได้ให้กดหายวัดปกติก็ได้ยังบ่ากดหายวัดปกติก็ได้ก็ปรับเปลี่ยนยังนะให้ปกทมกวดนั้นกลายมาก็ดูชกชกกุ้งนั่งชกกุ้งนั่งปกติก็ได้นะให้เอาเจนเปลนะเปลปรางเกโจมเอาอัปเรียปราสาทเอาไปเอาเนี่ยสกนั่งเจนเอาเอาเนี่ยประสงค์เจนปีเจนปีวัดเซมเซย์ตามสาเซมเซย์นั่งเอาแต่ในจุ่มขี้เอาแต่กุ้งนั่งจุ่มขี้นั่งนั่งโกวัดนั่งแต่ให้เรื่องไอ้ไอ้เจ็ดเกมมันเอาเนี่ยสกไอ้เฟอร์ไอ้ตับเรียบได้ได้โดยสารเรื่องติดตัวเรื่องอัปเรียไอ้นะนี่ประสานจะเอาเป็นปรางไอ้มาเฟอร์อัปเรียเป็นเนี่ยไอ้ไอ้นั่นเนี่ยสกนั่นตาน่าจะตือประสานใช่ไหมประสานนั่งหลุดนั่นน่าจะกรุบน่าจะไอ้ไอ้ไอ้หลุดโตมาปีทำไมกระดาษโตเองหัวหายนั่นจังอันนี้โดยสารเรื่องอัปเรียไอ้ตือวิ่งวิ่งจังตาเป็นดักจังนะว่าหายกากรนักเม้งกอดปราตาสลบเคยแต่จึงจะซอวัดนั่นเต้จึงซอนั่นนะในหนึ่งเนี่ยกลายเป็นดมคืนปริบเฮียนังเทบานี่ก็รีรบมาจังหายในตัวสมบัติโปรจัดสับเปลดาเกตุมเลียกรอบเปลดาสังเกียมนั้นสับเยื่อมีสังเกียมมานั้นเกตุมเลียกรอบเดียเต้เนี่ยภูมิมาดมนั้นเนี่ยสะสมได้เนี่ยภูมิกัดการหาอะไรนั้นคลาสกรดตะปูนในปฏิตะโปรงเต้คลาสกรดมาปูนกิจกรอบเลียในปฏิได้เองเต้ไปนะยังบางปูมีนังหายกอดปราบธาในขนมตัวสวรรค์โปรยปาดสับนั้นมีเนี่ยภูมิกวดนั้นสัญญาตกวดคละบานยกเก่าน้องมาไปเจาะในหนึ่งทีกระไดหนึ่งให้เรื่องนั้นมีนเฟอร์นั่นนะฉะนั้นเฟอร์ละโคตรในตามประสาททำไมนั้นจานนั้นในตัวสวรรค์โปรยปาดสับตบเนียงโจดอลได้กิริบจอมไอมีมจีเจาะในอังโกตะขนมจีบติกจีบติกพรพบโลกอันเต้กิจับดามปิดดามตัวสวรรค์โปรยเก่าสับบ้านนั้นกิเลนไอมีนเนี่ยสกในไอเตยยกเทียดยกเซย์ตัวปิดจอหนึ่งขนมประสาทอยู่ที่เด็กบ้านประสาทเองตีเตยจังวิออดเบียนเองตีนะเป็นเต็นต์ตัวบ่ออดเบียนเองจังวิเบียนบ้านนั้นวิจะทำได้ได้ขนาดเกย์เธออัปเรียเกย์เซซเอยังเตยวิเบียนยังโจลจิสเอเกย์หมดดอกยังโจลจิปติพอในพบลงเตยวิเตยต้องเบียนเซซเอยังนะจะฉบับที่ต้องรอดเบียนจังเนี่ยสก๊อตนั่งก็เคลื่อนเคลื่อนหายติ๊กบางอย่างนั้นก็ได้ก็ควรนั่งตามองโกมไอ้ได้แต่เทียบเที่ยวนั่งหายรูปหนึ่งนะแบบไปเรื่องก่อนมาเซซเอยังหนึ่งประสาทที่ก็ได้ให้เมนเทนเตอร์เก่าปกติเนาะบางประเทศนู้นนะก็ปรับยังก็มีประเทศนู้นที่ได้เต้ประเทศนั้นกู้วัตเต้ก็ปรับยังว่าอาการไวเดลลูกยีพีนั่นก็บางปรับพวกขยมเนาะแต่ขยมตัวสู้กันนั่งวิช่วยตัวนั่งไวเดลยังเคยนั่งมีไอ้กระซาบอปรังได้ตัวเซ่เนี่ยไอ้กระซาบอโลกวิเสียงเสียงเนี่ยเราต้องชั่งน้ำจมูกเคลียคือด้านขนมขนมชนะมปอนผมใบรอยกาใบนั่งได้โลกลูกปรางเนี่ยก็อัลเบตทำไมอัลเบตตีซองเจนั่งก็มองโกขนมชนะมปอนผมใบรอยกาใบนั่งเวียดนาธนาหนึ่งไหนขนมเพลไหนปกกวดต่างได้นะรมรมปกกวดทำไมปกกวดต่างได้ปวดใบยีพีต่างได้ฉะนั้นปฏิการต้องเป็นเสียพิจารณาบางอย่างฉะนั้นยังเคยท้าเวียดโดยขณีให้โลกในขนมไอกระซาหรือบ่ไหนตีซองเจนั่งก็รีบรอบทานในขนมปฏิกิริยาต้องมีมีนวัดพุทธศาสนาไปมีนกฎในโลกสองกงเนื้อนะให้มีนน่ะหลงงี้จังสมโตอันเป็นหลงงี้ปราบหลงงี้ในทาเซท้าหนึ่งคือต้องมีนประสงค์สุดโทนในมกุฎอย่างหัวหายอันนั้นวิจิพอต่างมุ้ยได้จิตต่างมุ้ยได้ผักหางยังดังเท่าไปมีนใส่ในปฏิกิริยาต่อโหดมาเนี่ยการเติมสมเพียรสลบน้องให้นางไอ้สารโดยขณีอัดคอยอัดไว้คอยขณีเลยดังนั้นยังดังท้าในขนมสัตว์วัดตีดอกผมบัวหนึ่งเม็ดก็ได้ไปดีดอกผมใบก็เวียนจังตีดอกผมปั้งก็เวียนจังเวียนต่อมาแล้วเวียนมันเข้าเนี่ยเวียนเวียนเสียใจถ้าตกเจ้าอะไรอย่างนี้มันเลยใจกรุบเวียนรู้หัวโหดภาษาดังรู้หัวโหดมานะไปมาตัดจอมโก้หายก็ได้รีสไลด์นั่งโดริชนีปิงโก้มาของตะบงก็ได้มาในใส่โทมาหลุมใบมาดองก็ได้ก็บรรดาใส่หนึ่งโก้เป็นนายตาธรรมดาในสกนี้นายตาตัวปราบปราศาสตร์นายตากรุบนายใส่จิเลกนักศาสนาเลยเว้นในตาต่อโคตรมาเมนตกเจ้าเลยหายในขนมไอกระซาบาโลกปรางนั้นก็กดมีนพลังมีนกดกูพลังปัดปีปฏิกได้นั่นก็มีนใส่ปีทาวดไอกระได้นั่นนั่งนะให้มีนใส่ทากระไลมีนวดมีนหลกซองไอนั่นนั่งบ่านั้นกรองจองหายครับมีนจังนี่คือพลังได้แหละโลกตีซองเย่นั่นกดกูนั่นก็ได้จังนะ
มีคืนให้มีพลอยมือในพลอยนี่ในสองเนื้อปลาเราทำไงภูมิสองภูมิทหารก็ปลาเราทำไงแบบดาวปีมดมน่ะคืนเปรียบเทียบนั่งเตยโฮเราภูมิกว่าเหมือนนั่นคือทำมีมีปลานะแบบเราทำไงนะไม่ใช่ไหมมีเสสไอต่อมาโฮเนื้อปลาปลาภาษาดังโฮในสองก็ได้แต่เจ้าเลยน้องเลี้ยงขนาดแบบนามวยนะศาสนาได้หรือมวยก็ตะโรเอสไอพบจกไอเมียนน่ะดาพลายเชอร์เปรย์มิสไอหรือกระเทอร์ไอนั่นหนึ่งนะจบจริงอันนี้ยังกรอนนะด่านจะเต้นนะยังกระทานนะปฏิใดนั้นได้ลบกิเลนไอเมียนลบกุ้งนั้นภายในตรงตัวสุวรรณพรมรอยพายไอมาเรนเต้ว่าพรมนั้นมีเมียนมาโหดจับเป็นนึงมาเลยเมียนน่ะนั่งเดินซาเรื่องเมียนอัปเรียเมียนไอจังเตยนะขางปรางให้กลายมาเนี่ยทางอนยาโทอ่ะตรงตัวหาญาโทไอ้เกมาทัวริปจอมใส่เมียนเชียกาเปรียกาไทยซาโจโจเลียงเต้กิเลนเอาไอ้เมียนสกามพิบไอ้บอลเนี่ยสกายไอ้โจเต้จอกเก้าจอกไอ้นั่นนะปัญญานาก็ได้เนี่ยในหนึ่งโกชีวเซนในปีก็ได้นั่งก่อนมาได้จาวที่ก็ได้นั่นเองทำเมียนปีทีบอลไอจีนไอเซนเซชีวเซนไอบอลชุ่มเหมือนไอ้ก็ตายมาริปจอมปีทีบางสกอลนะในหนึ่งคืนปีพีหนึ่งตื้อดอลเดสัญญากรเดชใจทานเตอร์ไอ้คนเธอให้ในหนึ่งปฏิกิริยานั้นมีนเจาะโจมักมีรูปปุ่นมวยท่อมนั่นก็มีนปฏิเสธเซ็งกิตายเนี่ยภูมินั้นเนี่ยสกปรกดมนั้นกิตายจะมาเรียบจำนั่นจานอัดได้ได้เลยนั่นหนึ่งแบบมีนเรียบจำโหดนั่นหนึ่งอันนี้จะรูปทอดยังเฟอร์กับนายหายเต้มีนจำเป็นชุ่มใครกันยานี่อีกคนดับบุญนั้นบุญโควิดนั้นเนี่ยภูมิเกี่ยวกับเธอบางสกุลไปโดยเฉพาะไอ้นั่นคือทางบางฮันทางไอ้ไอ้เวียนเราจะมาต่อมาโหดแบบมีบาดเจ็บไอ้ไอ้นั่นได้ทีเนี่ยสกปรกมาประสาทรู้ว่าโดยสารจังในที่หายสับไงปราปีไอ้หมดดอกรู้หมดดอกรู้อ่ะไหนไอ้ที่หายไปติดกับพวนไอ้รู้ไปไหนนะอันนั้นคือทางเวียนเราจังการน่าจะมีเนี่ยสกปรกในไอ้เธอไอ้นั่นมีไอ้ไอ้เธอนั่นมีงวบไอ้ประสาทแบบมีไอ้รู้ต่อติดเลยสารรู้ว่าในสารจังในสารมีตุ่มเนียมไอ้ต่อมาโหดสกปรกปราปีไม่เขียนเอาสเปรย์สอนฐานหรือมองจานหายเขียนอัดโยบทานจานได้ยมอ่านโยบดาวตามเยสลาจะรักกับนายบรานที่การประสัยจมูกเนี่ยพุ่มในกับนอตราบอกตีจองเยยังอ่านเจ้าท้าปฏิได้อยู่ที่กรุบจมื้อหนึ่งปลอดบัตรผมจะได้ตั้งปีสมัยองโก้มาเป็นเลยทวายบัตรแต่มีการโดยเรื่องนี้ปีองโก้เติร์ปีกังบงจับปีศาจวัติระพรำได้บรรทายในสระนอตแต่ปราบปรามติได้สำหรับอยู่ที่กรุบจมื้อศาสนาดอกดาลประสาทมีนตุ่มเนี่ยตุ่มโดงจานแบบย่างจมูกนึงนี่สกจัดตั้งปีสมัยกระดานเมาแต่ตอนนั้นจานแบบย่างนั้นเป็นมีนจานนะหรืออันนั้นน่ะครูจะเรียนไอ้ฟลอปมีนภาษาไอ้เยจานปีปฏิกถาจานเป็นเรื่องอันนั้นได้อันนี้ตอนนั้นจานแบบย่างการจองจำมีเรื่องไอ้เจ้าตัวภาษาบีนนี่สกมีนตัวเฟอร์สไอ้นั้นนั้นวิสัทธ์ไอ้นั้นจานเจ้าตัวนี้จานนะบาทการสลาเชื่อนี่ผมทำแต่บางฮันทำบีนเนี่ยสกในบรรทออปราปราบันทีได้ในปราปราเมื่อซ้อมเคยที่ได้ได้นังเอาผมจะได้นังเอายังดังอมปีการวัดในประวัติศาสตร์ที่ได้ปนเทปันใต้ยังไอ้ยังไอ้ยังยลอมปีบอดบอดตุ้งเต้ในประวัติศาสตร์โกถึงมูลไอ้สมัยกระดาษกาซาชิวยังย้อยสมัยกระดาษสำคัญไปที่จีสปีมุ่งช่วงปีรวียงสมัยโบราณนั้นสมัยทำไมทวายบัตรแต่ปริจิขมาบโดยเฉลี่ยมองโบกได้บรรทายทวงโก้ในแต่บรรทออขนมกุนเดบอกคณะได้กรุบปฏิบัติอยู่เนื้อไปตามไอแผ่นทำไมในพิพุทธศาสนาเทรวีย์ยังได้จงกล่าวท่าชโมสไรนโทยังดังเนี่ยมีดิจนีมวยหันหายดอกไงนั้นวิมเมนจะเรื่องใจดอนเนี่ยปีนั้นก็ทำวินัยการจองจำเดชานะวิจิชโมดิจนีโบราณวิมิสไอจานต่อที่ตกลงเลือกตะมูลนั่นเองได้วิจวกคณีนั่งโก้นั่งไอกุมนักเดทาคลายบางเจ้าองโกคลายเป็นโกหรือกระองโคเคยวิ่งนุโปคือปุ่มกูตาบ้านในกุมนักแบบนี้ในขนมกุมนักคลายองโกเชี่ยเป็นเรื่องเชี่ยมดอกนังเชี่ยตัดสัญญาณบอกคลายเฉยในบ้านยมโซ่จอบเลือกมองจานสมโตไอเรื่องการสลายเชื่อมติดได้จะโหหายตามชนามบริการสมุยบ้านน้องมีการสักกาบ้านสมุยกลางมีสกอตไลท์โซเชียลยาตัวสราสกอตไลท์อ๋อในสกอตไลท์ภูมิมุ่งจะสลับปะกระทรวงแบบทนมุ่งจะสลับปะบ้านสมอคนจานให้สมอธิษฐานบ่าสมโตได้เข้ามาเยียเลือกมองจานอคนจานเลือกมองจานเหมือนเดิมบ่าอคนเราบรรดาตามกันเถอะสมอคนจานพวกกับเบาสลายนั่นก็เวียบานบอกบายให้บ่าหลอกกรุบจนโดยสมโตบ่าเลือกมองจาน
บาดเอาไว้ได้สำคัญต้องคือในสายยังประดาวเดินในนิสสถานปัญญาบาดจวนกู้ในชั้นเอาไว้ได้เราครูเลิกบางไฮมานั่นคือประดาวในวิธีศาสตร์แบบเชี่ยวชาญในบางไฮอย่างเคยท่ากลมนัดได้ยังยุ่งเคยจะตูเตอร์นั่งเอาเมนเทนเตอร์นั่นคือวิมีนชงชราในตัวโยมกึศให้วิมีนแหละกันนะตลุ่มตุลีให้นั่งวิสามยามเชียงเอาไว้ได้ยังยุ่งเคยจะตูเตอร์ให้บรรทมมาติดสมเนี่ยโจรวมแต่มีสมนูจงงานหรือมวยก็จังโจรวมมาติดยาบาลเลยสมเจริญมากยมมีสมนูคลาคลาตอนยมอายสัวบ้านเลยบ้านเชิญจ้าเชิญจ้าออกคนเชิญลูกครูกาสมชูเด็กน้องมาสมโตจ้าสมโตยมชูวัตเนียมาสมเจริญครับคุณจ้าสมเชิญบอกคนสมโตฟะจ้าออกคนเชิญออกคนเชิญสำหรับกาบอกสไลด์ดอกก็บายบอกลูกครูยมมีการจับรำคลังเหม็นเต้นยมจ้องดังทาตาเทียบแดเนี่ยสไลด์เชียวดอกเคยนึกทาตากวาดเมียนบานเจ้าปัญหามูดิทาตาขมายสมัยมุนนึกกวาดตกเทียบเนื้อเตะหรือก็โยเทียบแตงอ้อยยมหมอกรอบเนื้อกลายก็เรื่องท่าเตะตรงปีสมัยกระดานนั้นยังดังเทเรื่องนั้นดังท่าเนี่ยครบไอ้ก็ดักเทียนนั่งเตี้ยหรือมวยก็โยมกอบนั่งถึงอ๋อจอถึงอ๋อยังดังเทเรื่องนั้นอันนี้ยังเคยจะตามเอาไว้เจ็ดสไลด์ยังรบกับนายเคยเป็นดังเทบ่ายังเกิดมาปัจจุบันยังทอมร้านเนี่ยยังเนี่ยขมายยังมันได้ตกเปรตบอลโบกี้หายมันได้ตกไหนเก้าในครั้งที่อยู่เดออันนั้นจะเรื่องธรรมดาเดอแบบไงนะแต่โยต์พญาหนึ่งวันหรือบางเกณฑ์มีทุนเพียงนั่นก็โยต์เตอร์เทอร์จีดะไงขนมจัดได้เทอร์จัดได้ไอ้ดะขนมจัดได้ไอ้ไปจ้องขนมจัดได้ยังเตอร์อันนั้นวีอันนี้ยังเคยสมัยปัจจุบันคือทานจังนะฉะนั้นอาปีสมัยกันนานว่าวีอาชาวีมันเข้าคณีไอ้เด้ตุ่มเนียมวีต่อมาจังโหดอันนี้ยังดังกรุ๊ปนี้มันจังนะเรื่องท่าตัวปีโบกี้หายมันได้โยดะเก่าในครั้งเตี้ยนั่งยูเดะว่าคือถ้าอย่างนั้นก็ตราแต่เอาเวลาบางส่วนจะมีทุนเทียนไอชรานได้คือถ้าเขาจัดได้ยังบานได้ก็ยุติการจัดได้ให้เนี่ยคลาดได้กดอุตสาห์คลาดได้กดมีทุนเทียนก็กดตบหน้าหนึ่งบวกได้ให้เนี่ยคลาดบางยังจำนวนตามศอกซ้ายยังตามเคยเนี่ยคลาดได้กดอดมีบานยุติหน้าบวกกดเฟิร์สไอมุ้ยระเบียบด่านในกบายหนึ่งไหนให้ไหนเมนดอกเล็กปีกอะไรเมนโรเนต้าเนี่ยไอ้ไหนได้ใช่น่าช่วยประคับปีกเลยสันโตปีกปีกพุ่มลูกคุณประพุ่มบ้านประพุ่มสันโตประพุ่มบ้านเกด้านในนึงพุ่มหนังด่านนะโดยเฉพาะเป็นมีนเชียงบ้านป่าเรื่องทัดด้านในท้องเตี้ยคือท่ามันได้มันแหละมันใส่จะมีนตุ่มนิ่มเบียบยังได้ตุ่มท้องเตี้ยเจ้าอย่างนี้อ่ะได้บ้านขอบคุณจ้าสนุกมวยเตี้ยยมจังดังทัดตาเนี่ยสาวชีได้กวาดโรบานโรเคยเก่าหรือกับเทียดได้กับหนึ่งขนมได้อยู่นั้นถ้าตากวาดโยตัวไอ้ประตูปีนังเตี้ยเต้ยพอมาได้ยังกับนายมันเป็นแต่คางสาวชีคางปุ๊บชมเด็กสำนักจะตุ้งเต้ยในหนังโกในตีนาได้นั่นคือท่าเยอะอัดได้โยกบอกน้องเจนมาเต้บอกนั้นยังกับตัวเองแบบจังบ้านอันนั้นยังเคยหายังพอมาได้โดยคางขนมได้คางยังทอดได้ไปเฟื่องจังคางเฟื่องเซ็งได้ไปเฟื่องจังโดยตัวเนี่ยไปยกยังรบเคยรบไอ้มวยจีบปุ๊บจีรูปปุ๊บได้รูปปุ๊บยังโจจังบาลปัญญาระบอยังจังเปลี่ยนปวนดอลนั่งยังเตรไปยัดไปย้ายได้ครองกาแต่เทวกับนายจีบเส้นนักใบพุ่มเนี่ยปวดกวนนั่งเปลี่ยนปากกวนเอาตมเนียมออกปวดกวนโดยปุ๊บยอมคางโซฟชาจังเทวกับนายยังเทวจะใส่ยังตายแต่เตะโตเนี่ยพุ่มจนได้ปรับไม่พุ่มไม่คมปรับปัญญาทมไม่บรรดาเนี่ยพุ่มก็ยังเตรแต่เอาดังได้บอกนาได้ยื่นรอเคยมีโดยก้าวเองยังยื่นเชิญกวาดเชิญภูมินั่งมองเฟอร์ทีเองติดตัวได้นะหนึ่งให้ยื่นกอบตัวเองถึงอ่ะยื่นอัดโยใจมาเตะก่อนนั้นยื่นโยใจมามวยหรือปีเตะยื่นดำใบทอดน้องวิบสายเชียวให้กลายโยใจปีกลายนะยื่นดักกลายหนึ่งเป็นไอ้เขาเลยแต่ยื่นโยใจมาต่อเพลสสำหรับโยมาทอดมาวิสอาร์สสำหรับโยมากู้ไอ้ได้ดำใบขนมเล็กขนาดยื่นเฟอร์ใบกาหรือจะเสียบอดไอ้สับสายจะเป็นนั่งเลยหายยังโยตดะเวงตีไหลเวงหายไปยังจับกับน้ายังกอบตัวอ้อตัวเวงยังอ้อได้เมียนปะปัวได้หรืออ่อนนั่งตัวนั่งเวียนสำคัญนะเจ้าตัวนั่ง
จมเนื้อนะบอกเนี่ยสำหรับยังไงปวดปวดกอดบานเต็มบ้างวิสุนิสุนุติเบยยมปัญไตนุขนุสุนุติปียมนุลูกูบานฉลาดให้ปุยมกระทางตาเนี่ยสำหรับมีนปฏิกรรมอย่างไม่ต้องไปได้ขายเชิญมาหาเงินเลยก็เรามีปัญหาเต้กอดยังแต่ปรับกอดยังมีนบอกยังยังไหนยังเตยยีมีกอดต้องมุนเฟื่องกับนายเฟื่องกับนายก็ได้หายก็ได้หายเนี่ยได้มาเท่ากันหายมาเยอะเนี่ยพุ่มนั่นนึงได้ยังไอ้กอดมาสักกาอ้ําเหมือนสักกายังรอทางกากอดตุ้ยพ้องอันนั้นเรื่องมวยให้กอดบางกับนายคลาสที่ปีก็กอดโยนไปเรื่องนั่นได้กอดโยนไปเรื่องยังมาเท่ากับนายเป็นเจ้าเธอไอ้ได้เป็นมีบอกเป็นลำเต้ยมีใส่นะเคยใส่ได้เนี่ยพุ่มนั่นมาเท่าจะมวยยังจีนในบาทปรามผมมวยเนี่ยรอเชิงมันมีดรอปเนี่ยบาทแล้วนอนปรามผมมวยเนี่ยเลยใส่ยังกับนายยังโตยังเธอตามโตยังเธอบาทนั่นอัดมีปัญหาแต่บาทยังยังใจเนี่ยให้ว่ายังเพื่อสกอตต้องยังแต่งเฟอร์ดไบกาจะได้เตยคายอย่างถูกอับสระยังกับได้ทานเทวะจ้าออกก้นมาจ้าจ้าออกก้นส่งแก้วนาวิไม่เคยเลิกไหนมาจ้าจ้าจงเรียนสู้ลูกรู้ยังมีสมนุนอยู่ด้วยคนเดือดซาเจตโตหนึ่งบักหายนึกตามยุสนักมั่งก็เลยเจี๊ยบประสาทที่ใดนั่งก่อนท่าเจี๊ยบเปลี่ยนไปเฮียมวยเมื่อลูกรู้จังตามลูกไปเธอกับนายนั่งไอ้เมียนเจ็ดตักตังไอ้มือถึงนู้นแต่ไอ้เจ็ดประทายปีเลยประสาทเจ็ดในทางแถวปีเปลี่ยนไปเฮียตะกอนประสาทนั่งไอ้ปีม้วนมักเจ็ดอะไรกัดใดได้ได้ลูกรู้อันนั้นเตะตัวมือจังนายจ้าขย่มแดนยีเรื่องเปลี่ยนไปเฮียเดี๋ยวยังเธอกับนายไหมนั่งจับปีสัตว์จับปีสมัยกระดานมาทีนะเรื่องประสาทนั่งสร้างในจงสัตว์บริบาลปีเต้ให้เรื่องเตะตรงเรื่องทางเมียนกัดใดเรื่องไอ้นั่งอันนั้นตามขย่มดังตามเข็มยลมันมีอันเท่นั้นนั่งเท่ปัญญาในสโลกก็มีเรื่องเปรย์มากกว่านะโดยสารเรื่องชั่วนั้นชั่วก็ได้นั้นก็มีเรื่องเปรย์ก็ได้ในสโลกนั้นนั้นก็ท่าเวียประหารเจียมเบียนกัดใดก็ได้นั่นนั่งง่ายบานเจียกีดชั่วปฏิก็ได้ยังไปยังในสายเฉลี่ยยังใจแต่โยมกึศโยมประชาชนนะนะไปอ่านนั่งเรื่องในสโลกเยอะยังก็มันติดชาวได้ปัญญายังในสายเฉลี่ยยังโยมเอาพิโยมกึศนั้นไปยังไปยังไปนั่นจีปัญญาขมิ้นใส่กัดใดนั่นนั่งเท่บารมีในเท่ยังจำยังในสายเฉลี่ยให้จำนวนมือที่แตะโตประสาทไอโซหรือกับสวรรค์นั้นได้เนี่ยภูมิก่อนหายตะกูดมาหนึ่งตากว่ามีเนี่ยการถอดพอดทางไอประธานตีได้ปัวนมชาวตาหรือไอกว่าหายปีตะกูดขมาอย่างนี้เมนเทนต์ได้สับไงนี่ไปอ๋อกูขมาอย่างนั้นอ๋อเนี่ยภูมิในรหัสนั้นหรือในบดมประสาทในบดมปฏิทินปรุงนั้นคือเกโยขนองตัวสวรรค์แปดซ้ำนะวิอาจมีมาปีมดนั่งได้ปัญญาพิจารณาปีตัวสวัสดิ์แปดสัมปิโยนะสอบไหมตะกอบนั่งพิจารณาจังหวะกิฮากุขมาปีพรุ่งยังไปสมัยสังเกตุนั่งยังเทอเนี่ยภูมิต้องการใส่ขยมครูซาขยมกันยังได้นะโดยตาขยมได้กดโคในสมัยขมายกับหอมโบเชียดกากรอบสันเราไปยังจับสูตรบูรมาวมีนประกาศไอ้มุมตัวยังยกสอบเจ๋งปีพนูนังมาวยังโบเชียยังโบชีเลยนะฉะนั้นกกขมายนั่นคือวิมินกกขมายนั่งจานตัวสวรรค์บริปัสสับดามการสับให้กันนั่งจานนะขยมเตยนั่งไปสก๊อตแลนด์อย่างไรกิทัสอาได้การยาวตลอดเวลากิทัสอาได้สอาได้นะปั่นปีมดม้าวิจิกกขมายจังบ้านเนี่ยสก๊อตให้กกขมายจันทร์มาช่วงเดี๋ยวสก๊อตหายนะจ้าเอากุญแจลูกน้องหนุ่มอ๋อสมบูรณ์แบบว่ากุญแจเบาทอันมีเนี่ยนาเลิกได้เจ็ดเจ้ามีมาเจ็ดบ้าบาสมเจริญบ้ามีเลิกครูพลงวิสัตสมเจริญขอบคุณเอาบ้าจะมีส่วนลูกสเตเวนให้นั่งกับเนี่ยได้โชว์รูมในขนมกับปัตตากาธาในขนมปีละเซียวนี่บ้าจะยมมีจมวอลมวยเตะตรงจมวยตื่นนั่งกับภายในในแบบเชียบภาษาในขนมสมัยกระดาษเป็ดร้านยืนกรุบตื่นเลยทัศนาเทระวันจองดังคาตายังมีซาเรมวยโกการซาเชียวนะแต่ตรงตัวนั่งการโยดังเรมวยโกการจองจามแต่ตรงตัวนั่งสมัยโกได้เต้โดยซาในขนมสมัยกระด้างเธอในขนมศาสนาเทระวันยึดแปลภาษาบาลีจารันให้นักภาษาขมาในขนมก็สมัยก็ยังภาษาในยีนในขนมประมาณศาสนาคือภาษาสังสกฤตให้นักยึดแปลภาษาขมาโบราณจังดังทัดโดยสาแต่กลุ่มเลียดในการโยนดังตือขนมสมัยก็ผมบานเธอจะตือปัญหาภาษาสังสกฤตนั้นอาจจะปัญหามวยแต่น้องอภิเชษชวนขมายังผมดังปีประวัติศาสตร์หรือมวยก็สนาใดหรือมวยก็ประวัติศาสตร์ยังหลายบานจานตามสายเธอขนมสมัยก็หรือก็มวยก็ได้อัดได้บ้าง
ពីព្រោះបើស្ដាប់មើលទៅយើងឃើញថាសម័យកណ្ដាលភាគច្រើនគឺយើងបើផ្អែកច្រើនជាពិសេសមកដល់សម័យក្រោយយើងហ្នឹងគឺភាគច្រើនយើងផ្អែកទៅលើរឿងនិទានច្រើនបាទតែគាត់ថាជាការសុំយោបល់ឯនឹងការពិចារណាបើសិនជាមានការបញ្ចូលបាទអរគុណអានេះបើយើងស្រាវជ្រាវតាមលរិយវិជាយើងអត់អាចយល់ដឹងស៊ីជម្រៅដល់រឿងហ្នឹងទេប៉ុន្តែបើយើងក្លែកមើលមកចេះវិញជារបៀបជាសរសាសវិញសិលាចារឹកយើងឃើញមានច្រើនណាស់នៅអង្គរវត្តអាហ្នឹងវាជាទឹកតាមួយដែលយើងអាចដឹងពីរឿងហ្នឹងហើយសំខាន់មួយទៀតរឿងនេះលបាអង្គរវត្តលបាអង្គរវត្តណាធ្លាប់ឮរឿងហ្នឹងដែរតើលបាអង្គរវត្តហ្នឹងអ្នកគ្រូនិយាយបើសាររបស់ហ្នឹងក៏បានសិក្សាលម្អិតដែរពីរឿងហ្នឹងណានៅក្នុងលបាអង្គរវត្តហ្នឹងមានអ្នកដែលនិពន្ធហ្នឹងបានតែនិយាយរៀបរាប់ពីរឿងផ្ទាំងចម្លាក់ផ្សេងៗនៅក្នុងអង្គរហ្នឹងហើយមានរៀបរាប់ឈ្មោះដូចរឿងរាមកេរ្តិ៍អីមានរៀបរាប់ឈ្មោះអីល្បីដូចឈ្មោះដែលយើងចាំដល់ថ្ងៃហ្នឹងដែរដូច្នេះមានការចងចាំមិនមែនអត់មានការចងចាំនៃរឿងមួយការចងចាំពីខ្មែរសម័យកណ្ដាលទៅរឿងអង្គរហ្នឹងគឺចងចាំបាទជាចង់ឥឡូវយើងមើលសិលាចារឹកដែលចានៅសម័យកណ្ដាលមានឈ្មោះដាក់ណាជាពិសេសណាសិលាចារឹកដែលឃើញខ្ញុំដាក់បង្ហាញមិញនៅជ្រុងឥសានហ្នឹងមានប្រើឈ្មោះបរមវិស្ណុលោកហើយបរមវិស្ណុលោកជាអ្នកណាជាមរណនាមរបស់បាទសូរ្យវ័នទី2មិនអញ្ចឹងជាឈ្មោះជាបរមមរណនាមហើយយើងឃើញមានសិលាចារឹកមួយនៅនឹងរួតជាន់ទី1ខាងត្បូងហ្នឹងភាគផ្នែកខាងត្បូងហ្នឹងដែលអ្នកស្រាវជ្រាវគេយល់ថាចានៅក្រោយរាជរបស់ជ័យមន្តរបស់សុយមន្តទី2លោកសុគតហ្នឹងគឺនៅរវាងសតវត្សទី13ហ្នឹងគឺមានចាណែស្រាវជ្រាវមួយជាមរណនាមរបស់ណែបាទសុយមន្តទី2ហ្នឹងដូច្នេះវាមានការចងចាំឈ្មោះហ្នឹងដល់សម័យកាល16 17ក៏នៅតែប្រើឈ្មោះហៅអង្គរវត្តគឺហៅនៅសតវត្សទី16ហៅវិស្ណុលោកផងហៅពិស្ណុលោកផងជាឈ្មោះអង្គរវត្តនៅសម័យកណ្ដាលអាហ្នឹងវាជាការចងចាំមួយដូចយើងដឹងណាហើយមួយទៀតខ្ញុំលើកឡើងចុងក្រោយមិនតិចនេះរឿងឈ្មោះយសាធោឧទាហរណ៍អាហ្នឹងច្បាស់មែនទេណាហើយនៅប្រើរហូតមកក្នុងសម្បត្តិផ្លូវការស្អីស្អីមកសតវត្សទី16 17ដីស្អីស្អីបរិជាខ្មែរដល់សតវត្សទី17ចាអបសេសម្បត្តិផ្ញើមកសូកុនមកជប៉ុនអីហ្នឹងនៅក្នុងនោះសិតតែមានពាក្យប្រើយសាធោទាំងអស់គឺថាมันមានការផ្លិចផ្លាំងអីទេគេថានៅការចងចាំស្អីរឿងកោច្រើនអានេះបើយើងមើលពីអានេះយើងត្រូវនិយាយវិញឆ្ងាយទៅទៅនឹងសេដ្ឋកិច្ចនយោបាយតទៅទៀតព្រោះអាហ្នឹងវាវិញឆ្ងាយទៅទៀតណាការនិយាយបើខ្ញុំក៏សូមឆ្លើយប៉ុណ្ណឹងមិនដឹងថាត្រូវឬខុសបាទវាអាចមានច្រើនពីនឹងតទៅទៀតណាបាទអរគុណច្រើនបាទអត់ចាំមិនដែរចម្លើយហ្នឹងមិនបាទគ្រប់គ្រាន់បាទទទួលយកបានបាទនៅក្នុងបាទអរគុណបាទបាទបាទដូចជាមិនមានសំណួរអីទៀតទេគេមានគ្នាលើកដៃមកអ្នកទៀតនេះអូបាទជួយខ្ញុំមើលឃើញសុំទោសអឺជំរាបសួរលោកគ្រូខ្ញុំមានសំណួរមួយតទៅជាមួយនឹងអាតាមការទីសេរីសន្តានរបស់លោកគ្រូថាយើងគួរបញ្ឈប់នៅប្រភពគុណធម៌ដែលក៏ត្រូវបានបោះបង់ចោលហើយអញ្ចឹងគ្នាប៉ុន្តែអ្វីដែលខ្ញុំចង់សួរពួកដោយហេតុផលថាបើសិនជាយើងមើលទៅតាមការសិក្សាតទៅប្រវត្តិសាស្ត្រអាការបែងចែកឬក៏ការប្រើប្រាស់ពាក្យឧទាហរណ៍ថាពីសតវត្សទី14មកដូចជាសឺដេសឬក៏អាដាមលឺក្លៀអីផ្សេងផ្សេងដែលគេប្រើប្រាស់ពាក្យថាអាការចុះអនថយនៃអង្គរឬក៏បន្តមកទៀតដូចមែនឡែនឈីតូប្រាពាក្យថាអាពេលយុទ្ធ post អង្គររយានអីចឹងហើយយើងឃើញថាមានតអ្នកស្រាវជ្រាវខ្មែរដែលយើងដឹងថាតពងបំផុតមានលោកមហាពិទូក្រសេមហើយបន្តមកបានមានអ្នកស្រីបើសាវរុអីចឹងដែលប្រើប្រាស់ពាក្យថាសម័យកដាលតពងហ្នឹងអញ្ចឹងសំនួរខ្ញុំសួរថាតើអាការដែលយើងអាចទាញជាសក្តិសន្និដ្ឋានរបៀបជាអញ្ចឹងអាចត្រូវបានគេចោទប្រកាន់ថាជារបៀបថាជាទំនោរជាតិនិយមឬក៏ខ្មែរនិយមអីដែលចង់និយាយថាយើងមិនដែលបោះបង់អានឹងចោលឬក៏អីអញ្ចឹងប៉ុន្តែការពិតជាក់ស្ដែងហ្នឹងខ្មែររហូតទៅដល់អត់ទាំងទទួលស្គាល់ថាអង្គរត្រូវបានសាងដូចជាមានរឿងប្រេងនិទានដែលនិយាយថាប្រពៃស្នូកាឬក៏អ្នកសង់អ្នកអីអញ្ចឹងផ្សេងផ្សេងមកអញ្ចឹងថែមទៀតលោកគ្រូគិតយ៉ាងម៉េចដែរអំពីការលើកឡើងបែបបាទរឿងគំនិតធំតកតូននឹងការប្រើដែលអ្នកស្រាវជ្រាវពីមុនគេប្រើពាក្យសម័យបុរាណសម័យក្រោយអង្គរនិងសម័យទំនើបមិនអញ្ចឹងឯងពីដំបូងមកអ្នកស្រាវជ្រាវបារាំងជាពិសេសណាគេដាក់អញ្ចឹងហើយ
ហើយក្នុងសម័យបុរាណគេមានប្រើពាក្យថាសម័យមុនអង្គរនិងអង្គរមានពីរហ្នឹងហើយគេដាក់ភ្ជាប់មកក្រោយអង្គរអាហ្នឹងរឿងការបែងចែករឿងការបែងចែកការប្រវត្តិហ្នឹងគឺថាវាមិនមែនចេះតែគេបែងចែកទេវាមានស្អី criteria វាមានការវិនិច្ឆ័យអីច្បាស់លាស់បានគេបែងចែកខាងបារាំងមុនធម្មតាការស្រាវជ្រាវវាមានអីបន្តបន្ទាប់មកវាមិនមែនមានតែខ្មែរយើងទេដែលមកហៅសម័យកណ្ដាលហ្នឹងពេលបាត់តាការបដិបដាមហៅដំបូងពីមហាពទុពិនកសែងក្តីហើយក្រោយមកមានការវិភាគរំអិតជាពិសេសទាក់ទងរឿងភាសាដែលលោកយាយពៅសាវរស់ហ្នឹងគាត់គិតរឿងភាសាដំបូងគិតរឿងភាសាទេរឿងហៅសម័យកណ្ដាលហ្នឹងមិនមែនហៅទៅលើវត្តសាស្ត្រទាំងមូលទេគឺបែងចែករឿងភាសាចាស់ភាសាណែកណ្ដាលនិងភាសាមកយើងសម័យថ្មីនេះហើយគេមានបែងដូចនិយាយទៅសួរយើងដឹងហើយណានិយាយទៅសរុបគាត់បែងចែកនៅសម័យកណ្ដាលមាន3តទៅទៀតមានអាសម័យគេហៅខ្ញុំពិបាកប្រាប់ពាក្យណាប្រាប់គឺគាត់ក៏សេះជាភាសាបារាំងណាគាត់មានបែងចែក3ទៅទៀតក្នុងអាភាសាខ្មែរសម័យកណ្ដាលនៅទៀតអានឹងវាទំនោរឲ្យក្រោយមកមានទំនោរជាពិសេសអ្នកគ្រូអធិសំសុនលេសំសុននោះចាប់ដើមប្រាស់ច្រើនមែនទែនជាសំខាន់គឺគាត់ការសរសេររបស់គាត់គឺទាក់ទងទៅនឹងរឿងសាសនាជាពិសេសរឿងសំណងសំណងសាសនាសំណងអីហ្នឹងឬរឿងមនុស្សគមវិជារឿងណែហៅ ideology ហ្នឹងរឿងមនុស្សគមវិជារបស់សាសនាពុទ្ធសាសនាថេរវាទហ្នឹងគឺថាប្រើពាក្យសម័យកណ្ដាលហ្នឹងដែរហើយថ្មីថ្មីហ្នឹងអ្នកស្រាវជ្រាវក្រោយក្រោយទៀតក៏មានប្រើដែរបរទេសច្រើនណាស់ដែលប្រើសម័យកណ្ដាលហ្នឹងមកហើយគេចាប់ដើមគិតហ្នឹងគឺពីមុនមកយើងគិតថាអ្នកស្រាវជ្រាវមុនគេគិតថាសម័យក្រោយអង្គរគឺចាប់គិតពីសតវត្សទី15មកមកដល់ពេលបារាំងអីមកចូលស្រុកណាសតវត្សទី19ប៉ុន្តែការស្រាវជ្រាវក្រោយក្រោយមកទៀតតាមរយៈព្រោះការបដូរស្អីមួយដែលធំខ្ញុំប្រាប់ពីមិញថាមានការបដូរអីមួយធំជាលក្ខណៈសាសនាអីក្តីអញ្ចឹងវាផ្លាស់បដូរបរិបទអីមួយស្បីក្នុងសង្គមអីហ្នឹងដូច្នេះវាមានអាក្រៃធេរីហ្នឹងមកអញ្ចឹងទៅបានគេចាប់ផ្ដើមគិតមកថាសម័យកណ្ដាលនឹងប្រាពាកសម័យបើយើងប្រាពាកក្រោយអង្គរហាក់ដូចជាខ្មែរវាអត់មានស្អីមួយវាបាត់ស្អីមួយហើយពាកសម័យក្រោយអង្គរនៅក្នុងគំនិតរបស់បារាំងហ្នឹងគឺអនថយហ្នឹងឯងពាកអនថយហ្នឹងឯងដែលបារាំងគិតណាវាអត់មានគេប្រៀបថាវាអត់មានស្អីឲ្យវារុងរឿងឲ្យវាស្គមស្កាំងដូចនៅសម័យអង្គរអញ្ចឹងសម័យក្រោយអង្គរវាហាក់ដូចអត់មានស្អីប៉ុន្តែវាមានស្អីមួយរបស់ខ្មែរនៅសម័យក្រោយអង្គរហ្នឹងរបស់ជាខ្មែរណាអញ្ចឹងបានថាយើងខ្មែរយើងខ្ញុំយល់ស្របខ្ញុំប្រើតាមពាក្យដែលលោកយាយពៅសរុះឬមួយក៏លោកគ្រូអង្ជលីឬមួយអាស្លេសំសុនឬមួយអ្នកស្រាវជ្រាវផ្សេងៗទៀតគេគិតថាសម័យកណ្ដាលវាជាសម័យកាលមួយវាមានស្អីនៅហ្នឹងមានឯកសារបើចង់ដឹងរឿងហ្នឹងមានសរសេរណែបោះពុំនៅឧតីក្នុងឆ្នាំប្រហែលខ្ញុំភ្លេចទៅជាភាសាខ្មែរដែរលោក Gregory គាត់បានបោះពីតាកតងអ្វីដែលសម័យកណ្ដាលយ៉ាងម៉េចដែលគេគិតប្រាំងគិតយ៉ាងម៉េចយ៉ាងម៉េចណាតើនៅសម័យកណ្ដាលហ្នឹងគាត់មានលំអិតនិយាយលំអិតពីរឿងអស់ហ្នឹងបាទអានេះយើងបកស្រាយនិយាយរឿងហ្នឹងវាវិញឆ្ងាយប៉ុន្តែខ្ញុំឆ្លៃប៉ុណ្ណឹងបានដែររឿងហ្នឹងបាទប៉ុន្តែយើងជាខ្មែរយើងគួរធ្វើអីមួយបើរបៀបខ្មែរសប្ដងថ្ងៃនេះគេសប្ដងថ្ងៃសំបីបរទេសក៏ដោយដែរគេស្រាវជ្រាវអីលើកមុនគេស្រាវជ្រាវអីមើលមកពីខាងគេហៅថាយកពីគំនិតមកខាងពួកណែលោកខាងលិចប៉ុន្តែសប្ដងថ្ងៃនេះភាគច្រើនគេស្រាវជ្រាវគេមើលពី grassroots ទៅវិញគេមើលស្អីដែលពីក្រោមទៅវិញគេគិតអញ្ចឹងណាសប្ដងថ្ងៃនេះចាប់ពីខ្ទង់ទស្សវត្សពីឆ្នាំ2000ឯមកហូតដល់សប្ដងថ្ងៃនេះគឺគេគិតចាប់ដើមគិតពី grassroots នៅវិញហើយគេឈប់គិតពីស្អីដែលជាការស្រាវជ្រាវគេឈប់គិតពីខាងនេះថាយកគំនិតយកទស្សនៈធំធំពីលោកខាងលិចមក apply ហើយគេមើលពីក្រោមទៅវិញថាវាយ៉ាងម៉េចទៅវិញភាគច្រើនអញ្ចឹងណាសប្ដងថ្ងៃដូច្នេះអាការដែលយើងហៅប្រាស់ប្រាស់វាមិនវាអត់មានបញ្ហាទេយើងខ្មែរយើងត្រូវរកអីធ្វើអីមួយដែរវាមានអីជាខ្មែរអាហ្នឹងអត់មានពាក្យពន់រឿងជាតិនិយមជាងអីទេអានោះអត់មានអានេះជាការក្នុងន័យអាកាដេមិកក្នុងន័យការស្រាវជ្រាវគឺថាវាអត់មានពាក្យពន់ជាតិនិយមទេបាទអានេះអត់មានទេដល់ខ្ញុំសូមឆ្លើយប៉ុណ្្នឹងបាទដាក់សូមអរគុណមួយក៏មានយោបល់យ៉ាងម៉េចវិញទៀតបាទសូមអរគុណបងណាបាទខ្ញុំរឿងហ្នឹងគឺអញ្ចឹងហើយខ្ញុំយល់ស្របទាំងស្រុងហើយព្រោះណែជារឿងដែលជាជ្រុងជាទស្សនៈវិស័យពីរនៅក្នុងការស្រាវជ្រាវយើងពីខាងក្រៅដែលមកហើយស្រាវជ្រាវពីប្រធានបទវិញមួយហើយនឹងអ្នកខាងក្នុងដែលស្រាវជ្រាវពីប្រធានបទហ្នឹងវាជារឿងដែលបំពេញឲ្យគ្នាទៅវិញទៅមកទេវាមិនមែនជារឿងដែលជានិយមឬមួយក៏រឿងអណានិគមនិយមអីទេអរគុណបាទជាមួយមានអាចអ្នកមានយោបល់អីយ៉ាងម៉េចផ្សេងជួយថែមមកភាសាគ្នាល្អដែរព្រោះយើងអាចដឹងទាំងអស់គ្នា
ដូចមានលោកគ្រូលោកគ្រូគាត់មកនឹងច្រើនតែបាទមានខាងនិស្សិតខាងអតីតនិស្សិតខាងបរានជាក៏ច្រើនដែរបងបាទសូមជួយផ្ដល់យោបល់ផងនៅនេះសាកខ្មែរយើងទាំងអស់គ្នាយើងបានស្ដាប់ទៅអាចបានយកចំណេះយកទៅពង្រីកចំណេះតទៀតភាសាជាកិច្ចមួយដែលល្អនិយាយចឹងរឿងដបហ្នឹងបងខ្ញុំឃើញគេផ្សាយពាណិជ្ជកម្មក្រុមហ៊ុនសារាគារខ្មែរឃើញគេផុសក្នុង Facebook ខ្ញុំផ្ញើជូនបងទៅក្នុង Telegram ដបសលៀងហ្នឹងបាទនៅកន្លែងរោងចក្រនៅម្ដុំអាស័យកៅបងកន្លែងណាអញ្ចឹងបាទបាទបាទអរឥឡូវគេនៅតែកន្លែងតែផលិតអកលអកន្លែងគេលក់តែគេឃើញខ្ញុំឃើញដឹកដលងមីដឹកអីចូលទៅច្រើនដែរហើយគេមានលក់អកលឲ្យវិជាជនកាលមករយៈមុនខាងអ្នកម្ដុំនេះគេហៅ SKD អូ SKD បាទជួយមើលខ្ញុំមើលតិចទៀតយ៉ាងម៉េចដែរដកបានគេមានដាក់ brasserie brasserie អានអញ្ចឹងអាន brasserie ខ្មែរអញ្ចឹងបាទបងអូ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 អញ្ចឹងកាលណាថ្មីមកទៀតដែរបាទបាទបាទនៅពេលបានឯករាជ្យហើយទេបាទហ្នឹងហើយអញ្ចឹងត្រូវហើយអញ្ចឹងបាទថ្មីនេះលោកគ្រូអ៊ីម៉ានហ្នឹងនៅបន្ទាយក្តីមានទេជាសិលាចារឹកថ្មនៅបន្ទាយក្តីអត់ទេឬក៏ភាគច្រើននៅអង្គរវត្តហើយហ្នឹងដូចជាមាន40ជាងគេប្រើដែលដែលឯងលោកឯងមុនញ៉េគាត់ប្រើពាក្យ EMR ណាជាងអានជាបារាំងណាអង់គ្លេសខ្ញុំម៉ូដែលដូចកម្ពុជាហ្នឹងសម្រាប់ចុះបញ្ជីតាសិលាចារឹកដែលនៅអង្គរវត្តទេអាហ្នឹងណាពី1ដល់40ទេអាហ្នឹងហើយនៅប្រទេសក្រៃអត់មានសាលាចារឹកសម័យកណ្ដាលអត់មានទេមានតែសាលាចារឹកខ្លីៗនៅនឹងមេទ្វារហ្នឹងនៅសម័យសាងប្រទេសក្រៃហ្នឹងទេនៅសតវត្សទី12ហ្នឹងទេចុងសតវត្សទី12ហ្នឹងទេខ្លីៗទេបាទសម័យកណ្ដាលអត់មានទេសុំទោសសាលាចារឹកសម័យកណ្ដាលនៅអង្គរហ្នឹងវាមាននៅអង្គរវត្តច្រើនមានអា40ផ្ទាំងហ្នឹងទៅមានអាធំអាក្រង់អារៀបចំអាធំអាផ្ទាំងនៅអារួតទី1ជាប់នឹងអាណាចាត់ដីចេញនោះហ្នឹងអាហ្នឹងធំមួយទៅហើយផ្សេងទៀតមាននៅភ្នំកូលេនមានសតវត្សទី16ហើយនៅភ្នំបខែងបាទភ្នំបខែងមានដូចប្រមាណមាន2មាន3ដែរមាន2បាទភ្នំបខែងហ្នឹងហើយសំតោលោកគ្រូមានសំណួរមួយនៅក្នុងក្រុមឆាតដែលសួរថាថ្ងៃរស្មីសួរថាថ្ងៃមានដានអ្វីជាជំនឿនិងកិច្ចប្រតិបត្តិរបស់អ្នកស្រុកនិងប្រាសាទប្រទីក្ដីយ៉ាងម៉េចដែរហើយនឹងមិនដែរលោកគ្រូបានបង្ហាញនៅផ្នែកខាងចុងតិចរឿងបាំងស្គលហើយមិនបាទសុំចា៎បាទតែវាតែប៉ុណ្ណឹងវាធម្មតាមានបុណ្យទានអីចឹងអ្នករហាលអ្នកស្រះស្រង់គាត់ទៅធ្វើស្អីនៅនឹងមានព្រះមានរូបពុទ្ធម្អងនៅនឹងមុននឹងចូលដល់កំពូលកណ្ដាលហ្នឹងមានរូបនៅនឹងហើយភាគច្រើនអ្នកស្រុកនេះអីគាត់ទៅធ្វើពិធីស្អីស្អីមួយទៅនៅនឹងបាទធម្មតានៅនឹងតាមណែអ្វីដែលគាត់ទីបងសេចក្ដីតែគាត់មានប្រົບហ្នឹងបាទហើយជាពិសេសរឿងដូចខ្ញុំលើកមកចំក្រោយបន្តិចថាចូលណែជាពិសេសពេលប្រជុំហ្នឹងគឺគាត់ទៅធ្វើបាំងស្គលនៅនឹងកន្លែងណែទីខឿនព្រះវិហារហ្នឹងបាទអាហ្នឹងជាកិច្ចរំលឹកដល់សាច់ញាតិគាត់ណាដែលបានចែកឋានទៅទេអាហ្នឹងមានកិច្ចអញ្ចឹងបាទរឿងជំនឿអីផ្សេងទៀតតាក់ទងរឿងអ្នកតានេះអីអាហ្នឹងធម្មតាទេអ្នកស្រុកវាមានណាអាហ្នឹងបាទជាទូទៅមានអញ្ចឹងបើយើងទៅតាមប្រាសាទយើងឃើញចំការមានតែថ្មអីម្ដុំទៅមានតែដាក់សែនស្អីស្អីអាហ្នឹងវាតាក់ទងរឿងអ្នកតារឿងអីនោះវិញទេបាទដែលអ្នកស្រាវជ្រាវគេហៅជំនឿជីវចលប៉ុន្តែរឿងពុទ្ធសាសនាក៏មានច្រើនដែរនៅប្រទេសក្ដីពិធីណាទីដែលតាក់ទងរឿងជំនឿពុទ្ធសាសនាបាទមានតែប៉ុណ្្នឹងប្រទេសក្ដីហ្នឹងបាទរឿងធ្វើពិធីអីធំធំដូចនៅនិព្វានអីអត់មានទេដូចនៅបាគងអីអត់មានទេនៅបាគងនៅនិព្វានអីហ្នឹងគេធ្វើរាល់ឆ្នាំតាកតងភាគជាពិសេសនៅនិព្វានហ្នឹងយើងដឹងហើយនេះស្មីហ្នឹងប្រហែលជាដឹងហើយនេះសួរហ្នឹងហើយគេធ្វើដែរវិធីសុំទឹកភ្លៀងសុំទឹកអីណាអាហ្នឹងនៅនិព្វានជាទូទៅគេធ្វើនិព្វានហ្នឹងអាវិធីធំធំវិធីក្តីអត់ទេអត់មានធ្វើអញ្ចឹងទេបាទសូមឆ្លើយប៉ុណ្ណឹងអរគុណ
บาบาดจิมันเมียนสมนูไอ้เด็กเด็กเลยมาโอเคจ้าบาบาบาดไอ้จิจงกล้าสมอคนโลกมันตัดยมเทียบันตะบานเธอบอดบางไงไปใจลมเลยจนในดังหนึ่งการสระบบคอมเพลย์ในการสระเฉลียวนั่งให้หนึ่งเราชีวิธีซะในขณะการสระเฉลียวเราลิสเนี่ยได้โจรวมให้นั่งคำท่านั่งอาชูเขียนในขนมเป็นกราวกราวเตียดให้เนี่ยได้จะร่วมจังได้สมออกคนจานให้สกสบายต่างออกนี้บาทออกคนจานลูกดาราได้อันยาได้ยอมมาใจอุ่นเลยเอกกาสายชีวิตบอกยอมใช้คันสกอร์จะไล่โซเชียลออกเขียนยืนทำไมบ้านดังออกคนจานให้ออกคนได้จะร่วมต่างออกนี้บาทออกคนจานสกสบายออกนี้บ่าอกุลบ่าอกุลยมเรียบเรียบบาดอกุลวัฒนาช่วยสำรับสำรู้ให้ช่วยเรียบจำวิดีโอบ่าอกุลยมเรียบเรียบ